พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ ตื่นจืนขึ้นมาแล้วก็มาเซาะหาเครื่องฮับ เป๋นโทรศัพท์วิทยุก็ต๋าม มาเปิดฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหลกั๋น นอนหลับกั๋นสบายเนาะ พักผ่อนสายต๋า พักผ่อนกายา พักผ่อนสมอง บ่ได้กึ๊ดได้ลำหยังเตอ เอาหลับ เอาแฮง เอาบ่า เอาแฮงเสียก่อนเนาะ เปื้อว่าจะได้ทำก๋านทำงานในวันต่อไป แต่ในเมื่อบางคนนั้นก็นอนบ่หลับเนาะ ตื่นมาจั๊บก็มาฟังรายก๋าน สัพเพเหระนี่ไปเน่อ ตุ๊ลุงก็ค้นคว้าเซาะหาสิ่งละอันพันละน้อย มานำเสนอศรัทธาญาติโยมตังหลายเนาะ เอาธรรมมาเตสน์หื้อฟังพ่องก้า เอาคติธรรมนำจีวิต เอาธรรมบรรยายก้านี่ คติธรรมมาจากชาดกนิทาน มาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญคืนสถานีแต่ละคืนเนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋ารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ เอาไปออกในวิทยุของต้าน แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาตี้อยู่ตังบ้านตังจองได้ฟังกั๋นนี่ เฮาก็มีบุญหูกับเปิ้นนั่นน่ะเน่อ เปิ้นได้ลิงก์สัญญาณไป ก็เดี๋ยวจะเอิ้นเอ่ยไปตังสถานีเปิ้นก่อนเนาะ แต่ก่อนอื่นนั้นก็ตุ๊ลุงจะนำไหว้พระก่อนเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้า อยู่ดีมีสุขเนาะ มีบ่ามีแฮง มีความสุขกายสบายใจ๋ ปราศจากตุ๊กข์โศกโรคภัยอันตรายทั้งปวงเน่อ พร้อมแล้วก็กราบหนึ่งเน่อ กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธีเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอาราม ข่วงแก้วตังสามเนาะ มาฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร อยู่กับวัดกับวา ได้มาปิ๊นตุ๊นเมตต๋าเผยแผ่สัจธรรมกำสอน ได้มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ มานำศีลนำตาน ปันศีลปันปอน นำกึ๊ดนำสร้างปกสร้างห้างแป๋งวัดวาอาราม หื้อก้านกุ่งรุ่งเรืองเนาะ ป้อหลวงแม่หลวง ป้อออกแม่ออกก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ มีปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป แล้วก็ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเนาะ ปิ๊นกู่ปิ๊นกีมกั๋นไป ฟังน้ำฟังธรรมไปลงเนาะ แล้วก็ป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮบไปกาดไปหลีตี้ไหนตังใดก็ต๋าม หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลายแต๊ ระวังตึงรถเปิ้น ระวังตึงรถเฮาอี้นะ ก็ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเนาะ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนเนาะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเตพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เนี่ย อันนี้องค์ขลุงในเมืองก็ฟังครอบคลุมกั๋นหมดอะเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปีเลินด้วยเนาะ ลิงก์สัญญาณปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ แล้วก็ยัน อสม. นี่ ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ ข ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการ และขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุลิงก์สัญญาณไปนะ แล้วก็ลืมบ่ได้ปี้น้องบ้านไก๋วะ ดู สีคำเรดิโอ ปุ้นอยู่บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเน่อ ศรัทธาญาติโยมตังหลาย เป๋นรายจื้อรายนามของคณะศรัทธาตี้เปิ้นเป๋นนาบุญ ได้ลิงก์สัญญาณเจ้าของคลื่นวิทยุแต่ละคลื่นเน่อ ก็ต้องขอขอบคุณกับเจ้าหน้าตี้ดีเจตี้เปิ้นอดต๋าหลับขับต๋านอนเหมือนเฮาเหมือนต้านเนี่ยนะ ก็รอลิงก์สัญญาณเนาะ ลิงก์สัญญาณไป ก็ถ้าอั้นก็มันมีใผก็เกี่ยวสัญญาณเนี่ยนะ ศรัทธา เฮาก็ต้องขอขอบคุณเปิ้นเนาะ ตี้เปิ้นได้ลิงก์สัญญาณ หื้อศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจองกั๋นเนาะ ระยะนี้ก็เป๋นระยะตี้เป๋นก๋านตอดกฐินอยู่เน่อ จะไปสิ้นสุดกั๋นก็ปู๊นเดือนยี่เป็งปู๊นนะ ศรัทธา ตึกเดือนยี่เป็ง แล้วก็ตึกเตี้ยงคืน ล้ำไปวินาทีนึ่งก็บ่ใจ้ละ เป๋นกฐินเดาะเน่อ จะมาเป๋นหมื่นเป๋นแสนก็ต๋าม ก็จะเป๋นผ้าป่าไปเนาะ บุญกฐินนี่เป๋นบุญใหญ่เน่อ บุญแปลกตวยนะ แล้วเปิ้นก็ชอบตานกั๋นเนี่ยเน่อ ตอนตานกฐินนี่นะ มีอานิสงส์อันยิ่งใหญ่ ก็คือว่าก๋านตานก็เหมือนกั๋นหมดอะเนาะ ศรัทธาญาติโยม บ่ว่าผ้าป่ากฐิน ตานหยังกู้สิ่งกู้อย่าง ตานตอดตานหยัง ก็ได้บุญเหมือนกั๋นหมดละเน่อ ศรัทธาเน่อ แต่ว่าก๋านเฮาตอดกฐินนี่ มันปี๋ไหนมีเตื้อเดียวเองอะ แต่วัดไหนฮับได้เตื้อเดียวเองนะ แต่ผ้าป่านี่ตลอดปี๋อ่ะ มีตุ๊เจ้าครบห้าตุ๊นก็สามเณรตุ๊นเดียวก็ได้ ศรัทธานะ ได้หมดอะเนาะ มาฮับผ้าป่านี่นะ ฉะนั้นก็เฮาก็ยังมีเวลาตี้จะได้ตอดตานกฐินกั๋น หลายวัดหลายวา แล้วกั๋นไปก็หลายวัดหลายวา ก็อนุโมทนาตวยเน่อ ตี้เปิ้นได้ทุนไปสร้างวัดสร้างวากั๋น เพราะว่าปี้น้องตังกรุงเทพฯ กรุงไทย เปิ้นเป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี นำปาเอาเงินหมื่นเงินแสนมาตอดมาตานเนี่ย เฮาก็เป๋นทุนในก๋านกึ๊ดสร้างห้างแป๋งวัดวาอารามนะ ก๋านบ้านเปิ้นเมืองเปิ้นมาก็แต่ยังแควนหน่อยเอ๊ะกะเนาะ บ้านเฮาเมืองเฮาก็ได้ฮู้กั๋นอยู่ ก็ต๋ามแต่เจตนาเอ๊ะกะ บางวัดนี่เป๋น 10 กว่าปี๋ปู๊นเน่อ แต่แป๋งถาวรวัตถุสักอย่างเนี่ยนะ เป๋นวิหารก็ดี เป๋นโบสถ์ เป๋นหยังก็ดี ต้องใจ๊ทุนทรัพย์หนัก แล้วก็เดี๋ยวนี้มันสังก็แปงอยู่นะเนาะ เหล็กปูนหินทรายต่างๆ ก๋าจ้างแรงงาน ก๋าช่างก๋าสลา นี่ ทุนมันสูงเน่อ ศรัทธาญาติโยมตังหลาย เป๋นทุนหยังต่างๆ เนี่ย แล้วก็กั๋นว่าเฮามีเงินแสนเงินล้านนี่ กึ๊ดหยังนี่ทำลุกเนาะ มันจะอย่างแป๋งเฮือนแป๋งหอแป๋งเฮือนเฮาเมื่อก่อนนะเด้ เจ๊ามาก็ขอปี้น้องจาวบ้านมาจ้วยกั๋นปกเสาเฮือนกำเน่อเนี่ย ขอกั๋นดู ปกเสาเฮือนกั๋นแล้วก็เลี้ยงข้าวกั๋นเฮ็ดอาหนอมเจจ่าง แล้วก็ต๋อนนั้นก็เป๋นสลาเนี่ย เปิ้นก็จะตี๋ฝากับหยังไป อย่า ศรัทธา สมัยแต่ก่อนนี่เปิ้นเอื้ออาทรซึ่งกั๋นและกั๋นเนาะ ฉะนั้นก็ก๋านกิ๋นก๋านตานก็จะมีกั๋นไปเรื่อยๆ เสร็จจากเดือนยี่เป็งกฐินแล้วก็จะเข้าสู่ตั้งธรรมโลงก้า เข้ากรรมก้า ประเวณีต่างๆ ก็จะมีมาไปนะ เฮาก็สนับสนุนไปเนาะ ต๋ามกู้เตอนี่เฮาก็ฮอมนักตานนัก บ่าเดี่ยวนี้มันข้าวยากหมากแปง แล้วก็เงินคำกำแก้วก็หายาก ก็ต๋ามแต่อัตภาพ ต๋ามแต่เจตนาเฮาไปอะเนาะ ลดหลั่นกั๋นไป ศรัทธา ศรัทธามีเงิน ก็วัดวาอารามก็มีเงินเหมือนกั๋นนะ เพราะว่ากระเป๋าตังวัดเนี่ยอยู่ตี้ศรัทธาเนี่ย ตุ๊เจ้าบ่ใจ้ได้ไปฮับจ้างอ่างบ่ายตี้ไหนอะเนาะ ศรัทธามาตานก็บ่ได้กึ๊ดได้สร้างเยียะนะ วันนี้มาปะกั๋นก็ตรงกับวันอังคารกั๋นเนาะ ศรัทธาเนาะ วันนี้วันอังคาร แต่ว่านี่วันจันทร์ วันนี้วันอังคารตี้ 28 แล้วกั๋นนะ โอ้ ปุกวันศีลทำแล้วเนี่ย ศรัทธา วันตี้ 29 วันนี้วันห้างวันดาเนี่ย เกาะตองเนี่ยลงเน่อ เกาะตองเอง ก่อนนี่กั๋น แต่เถิงวันศีลนี่ เปิ้นเกาะตองโดยห่อข้าวนมก้ำสังฆาเองนะ เกาะตองก๋วยตากอันนี้ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย บ่หื้อขาดแคลนเสียเวลา วันนี้ตุ๊ลุง วันนั้นว่ากั๋นเนาะ บ่าหัวค่ำแต่ว่านี่ โอ้ย ตุ๊ลุงก็มานั่งฟัง สามเณรเอาหลักเปิ้นเตสน์ธรรมมหาจาตุเวสสันดรจาดก กั๋ณฑ์ถ้วนเก้า คือกั๋ณฑ์มาที หรือว่ากั๋ณฑ์มาสี่นี่นะ เสียงเปิ้นมีตกหอ โอ้ เนี่ย ปี้น้องศรัทธาเนาะ ส่งเสริมกั๋นเน่อ ใผมีก๋านตั้งธรรมหลวงเนาะ ไปเอาไก๋อะ เอาหมู่เฮาเนี่ย เสียงเปิ้นตกแต๊หอ แล้วก็ขนาดว่าเปิ้นหลับต๋าว่าได้นะ ศรัทธา อันนี้เปิ้นจะได้ดูหนังสือนะ อันนี้ก็เป๋นความพิเศษ เป๋นความสามารถของเปิ้นนะ ธรรมมาทีนี่ก็หลายก้อนหลายตุนเน่อ ตี้เปิ้นเตสน์กั๋นนะ เปิ้นกิ๋นมาทีนะ เปิ้นว่านะ ศรัทธา เสียงน้อย มาทีนี่เสียงน้อย เสียงตุ๊จกกับมหาราชนี่เสียงใหญ่นะ เสียงอย่างอาจ๋ารย์ต้านพระครูวิจารณ์ธรรมทัศน์เขานี่ก้านี่ ตุ๊ลุงชัยเขานี่นะ แล้วก็ต้านอาจ๋ารย์สมหมายเขาเนี่ย ตู้ มาเถิงลำโพงนี่ ดังขนาดเน่อ ลำโพงสนั่นทึดๆ อะ เปิ้นเอากาบก้าอย่างเงี้ยนะ ก็มากึ๊ดฟัง เปิ้นเตสน์ธรรมก็ม่วนแต๊ม่วนว่า แต่ก่อนนะ ศรัทธา ตุ๊ลุงก็เกยเตสน์นะ แต่บ่ใจ้เตสน์ระบำทำนำนะ ตุ๊ลุงก็ อัน ก้อนไก้เอาเนาะ เอาตี้ตุ๊ลุงทองอะ ศรัทธา อันนี้เป๋นป้อครูเก่าก็แล้วเน่อ ตั้งแต่ทศพรกั๋ณฑ์เก้าก่อนนี่ เอาแบบประยุกต์อะ เหล่า อันนี้เปิ้นจะเตสน์นะ เหล่า เอาอย่าง เอาเปิ้นเอาถอดแบบของเปิ้นมาเหมือนกั๋น เดี๋ยวนี้มันใค่ลืมไปหมดอะ ศรัทธา ตั้งแต่ทศพรกัณฑ์เก้าจ๋นเถิงนครกัณฑ์ปู้นน่ะ ก่อนนี่ก็เหล่าแบบเป๋นผูก เป๋นผูก เป๋นผูกไปเอกอะนะ ก็เลยมาทบทวนเนาะ ตี้อาจ๋ารย์ พระอาจ๋ารย์เน้นหลักเปิ้นเตสน์ธรรมมาที เปิ้นเตสน์ระบำลำนำ โอ้ เสียงเปิ้นหยดย้อย แล้วเดี๋ยวนี้ตุ๊ลุงก็ตั้งใจ๋ว่าจะสรุปหื้อศรัทธาได้ฟังเนาะ ถอดแบบจากตุ๊ลุงทองเหมือนกั๋นนะ ตุ๊ลุงยกเป๋นป้อครูเก่า เป๋นอาจ๋ารย์เหนือโหเหนือเก๊าตุ๊ลุงนะ เอาเปิ้นไปหากิ๋นหลายตี้ สุมาเน่อ บ่าเดี่ยวนี้ก็ถอดแบบของเปิ้นนั่นนะ อาจจะเหล่าสรุปธรรมมาทีเนาะ ก็ขอศรัทธาได้ฟังไป แต่มันก็ลืมไปพอเหมือนกั๋นนะ แต่ถ้าเหล่าธรรมมาทีนี่เอาต๋ามป้อครูเก่าเนาะ ตุ๊ลุงทองเปิ้นเป๋นคนเมือง ตุ๊ลุงนี่เป๋นยอง แต่ถ้าเหล่ายองเนี่ยมันบ่ใค่เปิง ตุ๊ลุงจะอู้ลาว ถ้าปากลาว อันอู้เมืองเนาะ แต่อู้เมืองก็บ่ใจ้แควนเก่านะ มันก็ปะแลดพอเหมือนกั๋นเน่อ แต่ไปติกั๋นเน่อ จะลองเหล่าธรรมมาทีเนาะ แบบบรรยายเน่อ ศรัทธา สรุปหื้อศรัทธาได้ฟัง แต่ว่านี่เฮาฟังเสียงหยดย้อยไปละ พระอาจ๋ารย์เน้นหลักเปิ้นเตสน์แบบระบำลำนำไป วันนี้ตุ๊ลุงจะลองสรุปผ่อนะ ถ้ามันตกขาดตกบกพร่องก็สุมาป้อน้อยป้อนาเน่อ เอาละเน่อ จะอู้ลาวละเน่อ อู้เมืองนี่กั๋นเนาะ อู้เมืองสุมาเต๊อะ ว่าลาวเนี่ย เดี๋ยวกิ๋นน้ำหน่อยก่อน อ้าว จะเริ่มเล่าแล้วเน่อ ศรัทธา บ่ยาวก็แล้ว อันดับแรกเปิ้นก็ว่า นางมาทีไปป่า ตึงวัน ตึงวันได้สัก 10 นาที 20 นาที นางมาทีก็ได้หัวมันลูกไม้เต็มเปี้ยเต็มซ้า มาวันนี้เตวบุตรเตวดาบ่หื้อนางหันสักอย่าง เอานางหลงหนตาง เอาตางเหนือเป๋นตางใต้ เอาตางวันตกเป๋นตางวันออก เพราะว่าจะถ่วงเวลานางไว้ เอโล นางมาทีก็ไห้ขึ้นล่องขึ้นล่อง บ่มีใผมาหันใจ๋นาง นางก็มากึ๊ดเถิงกำฝันตะคืนนี้นะ เอ๊ะ กำฝันอันนี้เป๋นแก่กูนาง เป๋นลางแก่ลูกเต้า หรือว่าได้เป๋นผัวนั่งเก๊าเหนือหัวผัวกูนี่จ๋า ไอ้ดู นางก็มากึ๊ดไปกึ๊ดมา หัวมันลูกไม้ก็บ่ได้ จ๋นตะวันบ่ายไปแล้ว นี่ เตวบุตรเตวดาก็เลยดลบันดาลหื้อนางได้หันหัวมันลูกไม้ แล้วก็หนตาง บ่ากองนางเก็บหัวมันลูกไม้มอกปอได้ แล้วก็ลงจากเขาวงกตมากะ ปอจะเถิงศาลาอยู่หั้นแล้วนะ หันหลังคาศาลาลำไรเอ้ยนะ เตวดามาปรึกษาหารือกั๋นว่า ถ้าหากว่านางมาเถิงศาลาเจ๊า นางบ่หันหน้าลูกหน้าเต้า นางก็จะล่นตวยฮอยตี๋นอันใหญ่อันน้อย ไห้ค้าคอยแล่นต๋ามหลัง อันนึ่งพระเวสสันดรเป๋นคนหื้อตาน สอง นางมาทีจะเป๋นคนแย่งเอามา ตานของพระเวสสันดรจะบ่สมบูรณ์เหแล้ว เตวดาก็เลยไปเจิญเตวบุตรสามต๋น มาเนรมิตเป๋นเสือโคร่งตั๋วนึ่ง เสือเหลืองตั๋วนึ่ง แล้วก็ราชสีห์ตั๋วนึ่ง ไปขวางหนตางนางไว้ก่อน บ่ากองนางมาทีมาหันใส่พญาเนื้อตึงสาม ก็ตกใจ๋สะดุ้ง ซ้าหาบหลุดจากบ่าจากมือบ่ได้บ่ฮู้เข่ง ยกมือไหว้ขอหนตาง ขอแป๋งหนตางหื้อข้าน้อยไปเต๊อะ ปอค่ำปอมืดแล้ว ลูกข้าจะได้กิ๋นอะหยังนะ ขอเข้า ขอเข้าจ๋นตะวันตกลงไป ศรัทธาญาติโยม หลังจากตะวันตกลงไป วันนั้นเป๋นวันเดือนเพ็ญ หรือว่าคืนเดือนเป็ง หลังจากพญาเนื้อตึงสามนั้นหายไปแล้ว นางก็อาศัยแสงเดือนส่องหนตางมาเนาะ เมื่อมาเถิงพระบรรณศาลาแล้วนะ ก็ปรากฏว่าสงบเงียบวิเวกวังเวง จักฮีดแมงจรตั๋วนึ่งก็บ่ฮ้อง นางก็มากึ๊ดในใจ๋ว่า อ้อ ลูกข้าคงจะหิว คงจะหลับกั๋นไป คือชาลีกัณหา เพราะว่าบ่ได้กิ๋นอะหยังวันค่ำ ไปไขผ่อประตู๋ศาลา บ่หันกุมารตังสองแม้แต่เงา น้ำต๋ามันลุกตี้ไหนมาบ่ฮู้ ไห้สะอึกสะอื้น เซาะหาลูกตี้ไหนก็บ่ปะนะ เอา ก็เลยไปยกมือไหว้สาถามพระเวสสันดร พระเวสสันดรซ้ำบ่ปากฮ้อบ่ผ่อหน้านะ ความตุ๊กข์ต่างๆ ประเดประดังเข้ามาสู่นางมาที อันนึ่ง บ่หันหน้าลูกหน้าเต้า สอง ผัวบ่ปากฮ้อบ่เข้าจ้ำ แล้วจะไปปรึกษาหารือกับใผตี้ไหนนะ เพราะว่าอยู่ก๋างป่าง่าไม้เนาะ จ๋นว่าเดือนบ่ายไปแล้วเนี่ย เอา นางมาทีก็เลยหลั่นกำไปกำนึ่งเนาะ ทีแรกพระเวสสันดรก็จะทำกิริยาบ่ฮู้บ่ได้ยินบ่ปาก จะทำกิริยาหื้อนางโขดนะ นางก็บ่โขดบ่เกียดนะ แต่ก็น้อยใจ๋เนาะ น้อยใจ๋ เลยหลั่นกำไปกำนึ่งก็หาเนาะ จะข้ามไปพ่องเน่อ หลั่นกำไปกำนึ่ง ว่า โอ้ พระเวสสันดรนี่ ถ้าจะเอาลูกเฮาไปดูดกิ๋นเลือดหื้อแล้วเอกอะนะ พระเวสสันดรก็มากึ๊ดในใจ๋ว่า ตั้งแต่อยู่ตวยกั๋นมานี่ นางบ่เกยกล่าวกำหื้อได้โขดได้เกียด มาวันนี้นางได้กล่าวกำจาอี้ออกมา ก็เพราะว่าหัวใจ๋นางบ่สมบูรณ์หื้อแล้ว เพราะหยัง เพราะนางมีความฮักลูกนักล้ำไป เนี่ย จะเยียะจาใดหื้อนางโขดนางเคียด จะเยียะจาใดหื้อนางลืมลูกลืมเต้า พระเวสสันดรก็เลยแต่งด่า แต่งด่านางมัทที หาว่านางมัททีเนี่ยไปเล่นจู๊สู่จายตี้ก๋างป่าไม้ไพรสณฑ์ มีตึงทิพยธรฤๅษีจรพรานป่า นางไปม่วนละหลงละเริงอยู่กับจู๊กับเจิง จ๋นลืมลูกลืมเต้าเนี่ย ด่าสะป๊าด่าขนมาด่านางมัททีหมด นางมัททีก็บ่โขดบ่เคียดเน่อ แต่ก็น้อยใจ๋นะ ความดีมีตี้ไหนเหียหมด หนีละป้อละแม่มาอุปัฏฐากอุปถัมภ์เซาะหาหัวมันลูกไม้ พระฤๅษียังบ่หันอกหันใจ๋ข้าพ่องนะ เตวบุตรเตวดาสิ่งศักดิ์สิทธิ์ตังหลายเหย ขอมาเปิ้งข้า เออ บ่ใจ้ ขอมาจ้วยข้ากำ นางฮ่ำฮิฮ่ำไฮเต้าใด พระเวสสันดรยิ่งด่าเต้าอั้น ข้าบ่มีอะหยังจะหื้อความสุขแก่นางแล้ว เงินจางเพราะนางจรแล้ว ไป อี้ดู ด่าเข้า ด่าเข้ากั๋นเนาะ นางมัททีก็เจ็ดน้ำต๋าเป๋นสายเลือด บ่ากองนางหันเลือดติดแขนติดมือมา นางก็สะดุ้งนะ หัวใจ๋ของนางก็หวิวหวาวสยบลืมคิงไปกำ นอนสยบลืมคิงต๋ายลืมไปกำ เนี่ย เปิ้นว่าจาใดก็ตุ๊ลุงทองว่า นอนหงายแป๋นแบน หน้าเปิดยาวๆ หายใจ๋บ่ตอดตองต่าง เวสสันดรต้านต๊าวทอดพระเนตรเล็งหัน ก็สำคัญฮู้แล้วว่า นางมัททีน้องแก้วมิ่งม้วยเมือมอน นี่ พระเวสสันดรก็เอาหัวนางมาหนุนกับตัก เอาน้ำมาลูบหน้าลูบต๋า กิ๋นแหน่งได้ด่า ถ้านางต๋ายไปแล้วเนี่ย ใผจะมาอุปัฏฐาก ใผจะมาหาหัวมันลูกไม้ ใผจะมาให้น้ำ น้ำต้นกั๋นตี๋ ลูกของเฮาสองคนถ้าบ่ต๋ายเอี้ย ใผจะมาจ้วยกั๋นเลี้ยงกั๋นดูกั๋นผ่อกั๋นกอย คร่ำครวญหาความตุ๊กข์ความยากต๋ามในธรรมตี้เปิ้นบอกไว้นะ แล้วพระเวสสันดรก็เลยฮ้องขวัญนางมัทที โอ้ย แต่ว่านี่ฟังต้านอาจ๋ารย์เน้นหลักอะ เปิ้นฮ้องขวัญแหกขวัญนางมัทที ก็เป๋นต๋านิมนต์เน่อ ศรัทธาเน่อ เนี่ย เสียงบ่ตึงมีตกอะนะ เปิ้นฮ้องขวัญนางมัทที แต่ตุ๊ลุงก็จะฮ้องเหมือนกั๋นนะ แต่ฮ้องเป๋นภาษาไทยนะ พระเวสสันดรก็จะฮ้องขวัญนางมัทที ฮ้องเข้า ฮ้องเข้า จ๋นว่าเดือนบ่ายไปแล้วนะ แสงเดือนพอเลื่อนลับ แลเห็นดวงเทียนและธูป หัวใจ๋เย็นวูบอารมณ์หวั่นไหว กอดเนินที่ฝังน้ำต๋าหลั่งไหล สุดระทมหมองไหม้ฤทัยแทบขาดลอน ดึกดื่นค่อนคืนเลไลล่ำร้อง น้ำต๋าอาบนองเปียกหมอน หลับต๋าครั้งใดยังให้อาวรณ์ เห็นหลีดอนุสรณ์บนหลุมฝังนั่น นี่ ขออธิษฐานให้ดวงวิญญาณของเจ้า จงลอยไปเข้าสู่สรวงสวรรค์ ชาติหน้ามีจริงแล้วค่อยเจอกั๋น สุขจนชั่วนิรันดร์พบกั๋นทุกชาติเอย นี่ อันนี้ฮ้องขวัญแบบภาษาไทย ของสุเทพ วงศ์คำแหง พระเวสสันดรฮ้องขวัญนางมัทที ฮ้องเข้า ฮ้องเข้า จ๋นว่าตี๋นฟ้ายกรุ่งสางของวันใหม่ นางมัททีก็ได้สติตื่นฟื้นคืนมาเน่อ มืนต๋า ฮู้ว่า หันว่า เออ มันนอนอยู่บนตักของพระฤๅษี มีความละอายต่อบาปตี้ได้ถูกเนื้อต้องตั๋วพระฤๅษี ก็เลยยกมือไหว้ขอขมา ขออนุญาตนะ พระเวสสันดรก็อนุญาต เมื่ออนุญาตแล้ว นางมัททีก็เลยถามหากุมารตังสอง คือชาลีกัณหาอยู่ตี้ไหน พระเวสสันดรก็เลยบอกความจริงว่า เออ นางเหย แต่ว่านี้เวลาเตี้ยง พราหมณ์ชูชกเปิ้นมาขอฆ่าตานนาง ฆ่าตานลูกตึงสองไปแล้วเน่อ เอ้ยนะ บอกความจริงหื้อแก่นาง แตนตี้นางมัททีจะเสียใจ๋กลับบ่เสียใจ๋สักกำ ยินดีซึ่งตานเน่อ ยกมือสาธุ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญในบุญกิริยาวัตถุ 10 หลังจากอนุโมทนาแล้ว ธรรมมัททีกัณฑ์ถ้วนเก้าก็อวสานไป จบ ศรัทธา ถ้าจะลืมไปพ่องเน่อ ศรัทธาเนี่ย ก่อนนี้ยาวแล้วนี่กั๋นนะ อันนี้ก็คือไหนก็มันอุ้มได้เหมือนกั๋นนะ ก่อนนะ อันนี้ก็บ่ได้ผ่อหนังสือเหมือนกั๋นเน่อ ว่าไปอันน่ะ สติก็ข ข้ามหน้าข้ามหลังไปพ่อง ต๋อนนี้ไปก็จะเป๋นแหมผูกนะเอ๊ะกะ เล่ากั๋นไป เล่ากั๋นไป ก่อนตุ๊ลุงทองเปิ้นเล่าไปหยุกยะ ตุ๊ลุงฟิตเอาอะ โธ่ แต่มัน เดี๋ยวนี้เข้าต๋ำรับต๋ำราหมดอะ มันลืมไป อันนี้ก็เอามาทวนคืนแล้วนิดหน่อย ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นธรรมที หลังจากนั้นแล้วก็เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยม อันนี้ก็เป๋นหนังสือ เอานี่ก่อนเนาะ ศรัทธา เดี๋ยวก่อนเน่อ จะเอานี่มาเล่าแถมกำนึ่งก่อน อันเป๋นหยังตุ๊ อันนี้จะเล่าเถิงเรื่องคติธรรมหกยอก่อสุขนี่ มันเป๋นเจื้อใด ลองฟังเปิ้นนะลุงเน่อ หกยอ ยอยักษ์นี่ บ่ใจ้หกยอ บ่ใจ้ยอจีน บ่ใจ้นะ บ่ใจ้ยอคนในนะ หกยอ หกยอก่อสุขเป๋นเจื้อใด ลองฟังผ่อเน่อ นึ่ง ฮู้จักยกนะ ยกก็คือหมายความว่ายกยองหื้อเกียรติผู้อื่น เฮาจะไปอันนั้นก็คือว่าหื้อยกยอต่อฝ่ายกั๋นไป ยกหื้อเกียรติเปิ้น ตี้เปิ้นได้ดิบได้ดีกา ตี้เปิ้นมีผลงานดีกา หรือว่าเปิ้นได้ทำดีตี้สุด มีความกตัญญูจะใดจะนึ่งมาก็ยกยอ แล้วก็หื้อเกียรติผู้อื่น สอง ฮู้จักยอมเน่อ ยอมในตี้นี้ก็คือหมายความว่า บ่มุ่งหวังเอาชนะคะคาน โดยบ่คำนึงเถิงกฎกติกา นี่ เฮาก็ฮู้จักยอมเปิ้นพ่องอะนะ ยอมเปิ้นพ่อง สาม ฮู้จักแยกนะ แยกแยะเน่อ แยกแยะ ฮู้จักวิเคราะห์ ฮู้จักแยก วิเคราะห์ แยกแยะ อันใดถูก อันใดผิด อันใดโกน อันใดบ่โกน ก็หื้อแยกกั๋นไปเป๋นส่วนเป๋นส่วนไป สี่ ฮู้จักเย็น แน่ ฮู้จักเย็น เยือกเย็นเน่อ เย็น บ่วู่วาม บ่หุนหันพลันแล่น บ่ตกเป๋นทาสของกิเลสอารมณ์ใฝ่ต่ำ ตี้มากระทบในจิตในใจ๋เฮา แน่ ฮู้จักเย็นเน่อ ฮู้จักเย็น แล้วก็ห้า ฮู้จักหยุดเน่อ หยุดในตี้นี้ก็ขอหื้อหยุด หยุดในก๋านตี้ว่า กำว่าหยุดนี่เหมือนเบรกตั๋ว เหมือนเบรก หรือว่าห้ามล้อ ห้ามตั้งใจ๋นะ ห้ามล้อตั้งใจ๋ หื้อหยุด หื้อเบรก หื้อห้าม ดุจอย่างล้อตั้งใจ๋ มีก๋านหยุด หยุดกึ๊ด หยุดอู้ หยุดกระทำ ยับยั้ง ก่อนตี้จะถลำเลิกลงไปกว่านี้ อันนี้ฮู้จักหยุด แล้วสุดท้าย ฮู้จักยิ้ม อันนี้สำคัญเน่อ ศรัทธาเน่อ ฮู้จักยิ้ม ปกติแล้วก็ยิ้มแย้มแจ่มใส แสดงความมิตรภาพ มีไมตรีจิตมิตรภาพต่อผู้ร่วมสังคมเดียวกั๋น นี่ ผู้ใดสามารถสร้างพฤติกรรม พฤตินิสัย ทั้งหกยอนี้ หื้อเกิดมีในต๋นได้ จักเป๋นผู้ตี้มีความสุขในตี้ทุกสถานในก๋านทุกเมื่อ นี่ ศรัทธา อันนี้ก็อาจ๋ารย์พระครูเปิ้นส่งมาเน่อ ศรัทธา อาจ๋ารย์พระครูอภิวัฒนวิกรมก็เปิ้นส่งมา ตุ๊ลุงก็เอามาเล่าหื้อศรัทธาได้ฟังกั๋น ยิ้มแย้มแจ่มใส ศรัทธาญาติโยม ปี๋ใหม่ปี๋หวานนี่ เถิงว่าวันปี๋ใหม่มาแล้ว ลูกหลานขึ้นหอขึ้นเฮือนมา ทำบุญสระเกล้าดำหัว ปิยวาจา อู้ม่วนจ๋าหวาน ยิ้มแย้มแจ่มใส อันนี้ดีนักแล เปิ้นมาก็ปันปอนหื้อเขา หื้อเขาใจ๋จุ่มใจ๋ยินไปตังหน้า เซาะสรรสิ่งตี้มีประโยชน์จนะ ตี้มีประโยชน์จนะ สิ่งตี้ถูกต้อง น้อมนำเอาหลักธรรมอู้เขาพ่อง ตั้งอกตั้งใจ๋ทำมาหากิ๋นโดยสุจริตธรรมเน่อ นี่นะ จะไปเข้าบ่อนหลิ้นอันนั้นอันนี้ ก็ว่าไป ธรรมบทนึ่ง พุทธิธรรมคนเดิม ฝึก เนี่ย อันนี้จิตตี้ฝึกดีแล้ว นี่เป๋นจาใดศรัทธา จิตเฮาฝึกดีแล้ว เปิ้นมีกำกลอนตังหน้าแถมหน่อยนึ่ง เปิ้นว่าหื้อ เปิ้นว่าจิตของตนหากฝึกฝนไว้ดีแล้ว จะมีแนวทางก้าวไปไม่สับสน จิตที่เปรียบดังแสงไฟไหวตามแรงลม ไม่มั่นคง จมลงอบายตายเปล่าเอ่ย อันนี้เปิ้นฝึกจิตเนาะ จิตแห่งฟ้าปางก่อนวะ เปิ้นว่า จิตแห่งฟ้าปางก่อนนี่เป๋นสภาวะตี้ประภัสสรเน่อ เพียบพร้อมสมบูรณ์อยู่แล้ว แต่ด้วยจิตตี้ต้องลมนะ มันต้องลมมาเวียนว่ายต๋ายเกิดอยู่ในบุญโลกใบนี้หลายภพหลายจาติเข้า จึงถูกหล่อหลอมนะ หล่อหลอมโดยกิเลสตัณหาราคะต่างๆ แล้วก็มีความยึดมั่นถือมั่นอีกหลายอย่างนะ จึงทำหื้อจิตใจ๋ของเฮา จิตใจ๋แห่งฟ้าปางก่อนนี้ ต้องมัวหมองไป ลืม หลงลืมหนตางตี้จะกลับบ้านแดนเดิมไป ยังคงต้องลงมาเกิดโลกใบนี้ บ่มีวันจบสิ้น บ่มีวันจบ บ่มีวันสิ้นนะ เกิดเป๋นคนพ่องนะ บางพ่องก็ บางจาติเฮาก็เกิดเป๋นคน บางจาติเฮาก็เกิดมาเป๋นสัตว์เดรัจฉานพ่อง เอ้ยนะ ต๋ามแนว เปิ้นว่าต๋ามแต่วิบากกรรมตี้ตนเองได้เป๋นผู้สร้างไว้ เมื่ออดีตจาตินะ ก็ถ้าต๋ายไปนะ เปิ้นว่านะ ก็ถ้าตี้จีวิต ก็ตี้จีวิตเฮาต้องเวียนว่ายต๋ายเกิดนี่ เปิ้นบอกว่าเกิด อันนี้ก็คือเนื่องมาจากจิต จากจิตตี้ถูกหล่อหลอมมาจากกิเลสตัณหาราคะ ความยึดมั่นยึดติด อันหลากหลายนี่แหละ จึงทำหื้อจิตของเฮาบ่สามารถตี้จะสดใสสมบูรณ์ได้ดังเดิมนี่ จึงเป๋นตี้มาแห่งตุ๊กข์ทั้งสี่ สี่หยัง สี่ตี้พระพุทธองค์นะ สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นทรงตรัสไว้ก็คือตุ๊กข์ตี้สาหัสตี้สุด ตี้ทำหื้อทุกจีวิตนี่ก็จะต้องเวียนว่ายต๋ายเกิดอยู่บุญโลกใบนี้ เมื่อเฮาฮู้ดังนี้แล้ว ต๋อนนี้แล้ว เฮาก็ควรตี้จะต้องฝึกฝนขัดเกลาจิตตี้หม่นหมองของเฮานี่ หื้อสดใสดังเดิมได้นี่แหละนะ ศรัทธา เพราะว่าผู้ตี้สามารถฝึกจิตตนหื้อนิ่ง หื้อสงบได้ กลับคืนสู่จิตตี้สุขุมคัมภีรภาพได้นั้นนะ จึงบ่เสียแฮงตี้จาตินี้ได้เกิดมา เฮามี เฮาเกิดก๋ายมาน่ะ เป๋นคนทั้งที แต่เนื่องโดยตี้จิตแห่งฟ้าปางก่อนได้ลงมาเกิดบนโลก หลายภพหลายจาติเข้า จึงทำหื้อจิตปุถุชนมาแตนตี้นั้นได้นั่นเองเนี่ย จิตปุถุชนนี่มันหยาบเนาะ ศรัทธา จึงทำหื้อจิตเฮานี่บ่สามารถตี้จะสดใสได้เสียที จึงเป๋นตี้มาแห่งความวุ่นวายในสังคมเฮาเนี่ย เพราะผู้คนล้วนจิตป่วนกั๋นวะ มันเป๋นจาใดจิตป่วนเนี่ย โอ้ บ่าเดี่ยวนี้คนมันกึ๊ดหนัก มีความเครียด มีความเครียดกึ๊ดหนักก็เป๋นโรคประสาท พออย่างกั๋นเนาะ ศรัทธาเนาะ เพราะผู้คนตี้ล้วนจิตป่วยกั๋นทั้งนั้นนี่ดอก จึงทำหื้อโลกเฮาวุ่นวายนะ วุ่นวายกับบ่ฮู้จบบ่ฮู้สิ้นนี่ เพราะว่าไว้หื้อ เปิ้นว่า แต่ถ้าใผหมั่นฝึกฝนจิตของตนหื้อดีแล้ว บ่อ่อนไหวไปต๋ามกระแสแห่งความโลภ ความโกรธ ความหลง ก็เปรียบเสมือนแสงแห่งเตียนตี้อยู่ท่ามกลางแสงลม อยู่ท่ามกลางแรงลม แต แต่จิตสามารถตี้จะสงบนิ่งได้ ก็คือสามารถตี้จะควบคุมกระแสแห่งจิตปุถุชนได้นั่นเองนะ เมื่อจิตนั้นของเฮาสามารถฝึกจ๋นเข้าขั้นสุขุมคัมภีรภาพได้แล้ว สิ่งตี้ดีๆ ก็จะเข้ามา จะผ่านเข้ามาในจีวิตของเฮานั้นได้นั่นเองนะ แล้วสักวันนึ่งเฮาก็จะสามารถตี้จะหลุดป๊นจากก๋านเวียนว่ายต๋ายเกิดในตี้สุดนั่นเอง แน่ จบไปศรัทธาญาติโยม จิตตี้ฝึกดีแล้วเนาะ มันมีแถมท้ายแถมหน่อยนึ่ง อันนี้เป๋นหยัง โอ้ อันนี้เป๋นกำกลอนว่า จิตสงบจะสยบความเคลื่อนไหว นี่ ต้องฝึกฝนจนนิ่งได้ไม่สับสน จะสามารถมานำพาชีวิตตน เพียงแค่ไม่ยอมจำนนบนหนทาง นี่ จิตสว่างทำให้ผ่านทุกปัญหา ไม่ได้มองเห็นด้วยตาเรื่องความสว่าง มองด้วยใจไร้ข้อแม้แค่ปล่อยวาง เออ ปล่อยวางนะลูกเด้อ เป็นเหมือนการสร้างจุดเปลี่ยนไม่เบียดเบียนตน นี่ เข้าท่าเด้อ กำกลอนนี่นะ หากจิตตนไม่มืดมน หนทางนี้ แสงสว่างนี้ส่องจิตได้ไม่สับสน สว่างกว่าแสงอื่นใดในสากล นำพาตนบรรลุได้ไม่บัดนาว เอ๊ะ บัดนาวนี่เป๋นหยังฮะ บัดนาวนี่ นาวนะครับ ใจ้กะ บัดนาว ในบัดนาว บัดเดียวกั๋นเนี่ยกั๋นเนาะ แถมหน่อยนี่ แถมต๋อนนึ่ง หากจะกล่าวถึงจิตสงบก็หมดทุกข์ จนที่สุดดุจเดินบนทางสีขาว ดังเปลวไฟไม่กวัดแกว่งเป็นแนวทาง วางถูกที่ก็มีหวังดังนี้แล ขอความสุขความเจริญจงมีแก่ท่านทั้งหลายทุกท่านเทอญ เปิ้นเขียนนี่นะ สาธุ เออ คติธรรมนะลูกเด้อ ของพุทธิธรรมคนเดิม เออ เล่ากลอนไปก็เอากลอนเปิ้นมาผิดแท้กะ จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย เป๋นคติธรรมพ่องสังพ่อง ก็มีหลายอันหลายอย่าง ก็กำเดียวจั่วโมงตี้สอง ตุ๊ลุงก็จะเล่าเรื่องประวัติของพระศิวลี นี่ พระศิวลีนี่เปิ้นเป๋นพระตี้มากโดยลาภสักการะเน่อ ถ้าว่าบ้านใดบ้านแห้งเมืองแล้งนี่ พระพุทธเจ้าเปิ้นจะนิมนต์ไปดอก ไปนั่งหนักอยู่หั้นเนี่ย โอ้ เปิ้นจะปัดปั่นกั๋นมาตาน แต่จั่วโมงตี้สองก่อนเนาะ ฉะนั้นวันนี้ก็ศรัทธาญาติโยมตังหลาย ได้ฟังกั๋นมาก็เป๋นเวลาเป๋นจั่วโมงแล้วก็หั้นเนาะ เออ นั่งมึนลำไปก็จะเจ็บหลังเจ็บแอวเนาะ เดี๋ยวตุ๊ลุงก็จะได้ยอบยั้งนะ พักกิ๋นน้ำกิ๋นท่ากิ๋นหยังก่อน แล้วก็กำเดียว จั่วโมงตี้สองก็จะมาอู้กั๋นต่อทำเน่อ หื้อศรัทธาเฮาได้ฟังกั๋นต่อไปในจั่วโมงตี้สอง พักเบรกกำเดียวก่อนเน่อลุงเน่อ อู้ไปก็คอแห้งเย้าๆ ยอแห้งละ ก็เดี๋ยวมาพักกั๋น เอาเสียงจะได้ ใส่บาตร ก็พักเบรกพักครึ่ง นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอวอีกอะ ยกย้ายค่ายตี้นะ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋าเนาะ กับป้อออกศรัทธา ขณะนี้เป๋นเวลาอยู่ตี้ 4 โมงกับ 8 นาทีนะ ตี 4 กับ 8 นาที ลุกกั๋นมาพ่องละบ่ ผมก็ลุกมานึ่งข้าวเป่าไฟ ทำหุงหาอาหาร จะทำสำหรับกับข้าว วันนี้เปิ้นจะมากุมข้าวสายเฮาเน่ออี้นะ วันนี้มาโหมดเฮาเน่ออี้ดู อย่างตี้วัดพระธาตุดอยน้อยนี่ เณรเขาไปตกปิ่นโต ไปเป๋นสาย เป๋นสาย มีสองสายเลยครับ บ้านเปิ้นมันกว้างเนาะ ศรัทธาเปิ้นปอกว้าง แต่ก็เปิ้นก็ใส่อาหารก๋านกิ๋นก็แหมอันใดก็ใส่อันนั้นน่ะ อี้นะ แก๋งฟักก็ใส่ฟักน่ะ อี้กะ เปิ้นก็ หลวงพ่อว่าเปิ้นทำอันใดก็ใส่อันนั้นเนาะ บ่ต้องไปอุกไปหนาหยัง ฉะนั้นก็ศรัทธาญาติโยม วันพูกนี่ก็จะเป๋นวันศีล วันพระวันศีล แล้วก็ศีลหน้า อันจะศีลพูกนี่นะ ศีลหน้าก็เดือนยี่เป็งอันนี้ไหน หมดเทศกาลกฐินน่ะเนอะ วันตี้ 5 นะ แล้วก็ช่วงนี้เฮาก็พระสงฆ์นิกรของจาวไทยเฮาทุกหมู่เหล่าเนอะ ก็เปิ้นมีความไว้อาลัยนะ ในสมเด็จพระนางเจ้าสิริกิติ์ สมเด็จพระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง ของปวงชนชาวไทยนี่เปิ้นได้สวรรคตไปนะ เปิ้นก็อยู่ในระหว่างว่าไว้ทุกข์กั๋นเนาะ แม่ของแผ่นดิน ก็ทำความเศร้าโศกเสียใจ๋กับปวงชนชาวไทยเฮาเน่อ เอา ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็จะน้อมนำเอาเล่าเรื่องชีวประวัติของพระศิวลีนะ ตี้สัญญาไว้ ก็บ่ปอยาวเหมือนกั๋นแหละศรัทธานะ ศรัทธาก็ฟังกั๋นไป หลับไป ฟังไปเนาะ ฟังไป หลับไป มันเป๋นธรรมดา ก๋านฟังนี่มันก็มีหลายอย่าง ฟังกบ ฟังกับ ฟังแล้วหลับนี่ก็มี ไปเลบานอนเนี่ย เดี๋ยวก็ไปอาหรับ อย่างตี้เขาว่า ก็บ่เป๋นหยังนะ โอ้ ตวยกั๋นเวลาตุ๊ตั้งนะโมเนี่ย มาดึงใค่หลับไปว่อยๆ โอ้ ก็ดีแต๊ๆ ธรรมตุ๊ลุงนี่มันธรรมกล่อมหลับ บ่ต้องกิ๋นยานะลุงเน่อ บ่ต้องกิ๋นยานอนหลับอ่ะ ก็เหมือนกั๋นกับตุ๊ลุง ขนาดเลบธรรมไว้นะ เลบธรรมนะ โอ้ ตุ๊มาดึงใค่หลับไปว่อยๆ หื้อจะหลับในอ่ะ นั่นก็ศรัทธาเนาะ เอาละเนาะ ต่อไปก็ฟังเรื่องประวัติของพระศิวลีเป๋นเจื้อใด ฟังผ่อเน่อ เอาเรื่องพระศิวลีนะ พระศิวลีนี่เปิ้นก็โฮมกั๋นนะ เปิ้นเอามาไหว้กับวัดกับวา เปิ้นนั้นว่าเป๋นพระแห่งลาภสักการะนะ เป๋นจาใด ชีวประวัติของเปิ้นเป๋นจาหื้อ ลองฟังผ่อเน่อลุงเน่อ ลองฟังผ่อว่าเรื่องพระศิวลีเถระเจ้านะ ดำเนินความตามท้องเรื่อง โห บ่ใจ้ ดำเนินธรรม ดำเนินความตามพระธรรมบทว่านะ มีครั้งหนึ่งพระศาสดาเสด็จประทับอยู่ ณ พระเชตวันมหาวิหาร กุฏาวัน กุฏานวันเนาะ อาศัยนะ โดยอาศัยกุณฑิโกริยนคร เป๋นตี้โคจรบิณฑบาตเน่อ มีเรื่องอยู่ว่านะ เรื่องเปิ้นเล่าหื้อฟังเป๋นประวัตินะ นางสุปวาสาธิดาแห่งกษัตริย์โกริยะนี่นะ เปิ้นตั้งครรภ์ก็คือมารลูกนี่นะ ได้ 7 ปี๋ว่าหลวงพ่อโถ มารแต๊มารว่าได้ 7 ปี๋ แล้วก็ยังบ่คลอดบ่เกิดเลยนะ เมื่อพระบรมศาสดานะ ไปเถิงยังงานเมืองโกริยนคร นางสุปวาสีพร้อมด้วยบริวาร ก็ออกไปถวายก๋านต้อนฮับองค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ได้มีโอกาสได้ฟังพระธรรมเทศนาขององค์พระสัมมาสัมพุทธเจ้าแสดง ได้แสดงแล้วนางสุปวาสาพร้อมด้วยผู้ทรงครรภ์หรือว่านางนี่มารลูกพร้อมด้วยบริวารนี่นะ ก็ได้บรรลุเป๋นพระโสดาบันแน่ โสดาบันบุคคล แล้วก็ได้ฮับสุทธพรนะ พุทธพร พุทธพรจากพระบรมศาสดา สุปวาสา เธอจุ่งเป๋นผู้ตี้บ่มีโรคเน่อ นี่นะ คือหมายความว่าเปิ้นปานบ่หื้อมีโรคภัยไข้เจ็บมาเบียดเบียน เธอจงเป๋นคนตี้คลอดง่าย คือเกิดลูกง่ายๆ น่ะนะ บุตรของเธอจงเป๋นคนตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน นี่ อันนี้พระพุทธเจ้าเปิ้นหื้อปอนนะ หื้อปอนแก่นางสุทธวาสา แล้วก็นางสุปวาสาก็น้อมฮับเอาปอนนั้นโดยความเปรมปรี อยู่มาจ๋นคลอดบุตร คลอดง่ายๆ ว่าเปิ้นว่าเหมือนดั่งกับว่านึ่ง เหมือนนึ่งกับบุรุษเทน้ำออกจากหม้อ ดูนะ ตนเองก็เป๋นผู้มารดา เป๋นผู้มารดานี่ก็เป๋นผู้ตี้บ่มีโรคภัยไข้เจ็บเน่อ ตึงแม่ตึงลูก บุตรตี้เกิดมาก็เหมือนกั๋น บ่มีโรคภัยไข้เจ็บ เลี้ยงง่ายว่ะ เนี่ย สมดับกับปอนตี้พระบรมศาสดาเปิ้นประทานหื้อทุกประก๋าน เนี่ย อยู่มานี่ ศรัทธาญาติโยม นางสุปวาสา ผู้เป๋นพระโสดาบันบุคคลนี่นะ เปิ้นก็เป๋นผู้ตี้เลื่อมใสในพระรัตนตรัย ในพระพุทธ พระธรรม พระสงฆ์ มีผู้มีความศรัทธา เตรียมเครื่องไตรยทานเน่อ หื้อครบภิกษุ 500 ต๋นว่ะ พร้อมกับพระศาสดา พร้อมกับพระพุทธเจ้า จึงหื้ออันพระสวามี พระสามีของเปิ้นนะ พร้อมกับบริวารไปกราบอาราธนาพระบรมศาสดา พร้อมกับพระภิกษุสงฆ์จ๋ำนวน 500 ต๋นน่ะ ดุ้มก่อนนี่เปิ้นเลี้ยงกำ 500 ต๋นนะ เนาะ ศรัทธาญาติโยมตังหลาย มาฮับภัตตาหารนะ ในพระราชฐาน ถ้าเปิ้นทำถวายสังฆทานนะ เถิง 7 วันก็ดู 500 ต๋นนี่นะ 7 วันน่ะ อ้าว กึ๊ดผ่อลอ เนี่ย พระนางก็ได้ฮับบุตรตี้เกิดใหม่นั่นนะ เข้ากราบบังคมพระบรมศาสดา แล้วก็ขอหื้อพระบรมศาสดาประทานจื้อ ตั้งจื้อหื้อกำเต๊อะ อี้นะ ขอหื้อตั้งจื้อ ปฐมก่อนนี่ กั๋นลูกเปิ้นเกิดมากั๋นนะ ศรัทธา เปิ้นบ่ใจ้ว่าตั้งจื้อไปเลยดู เปิ้นไปหาป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดตี้เปิ้นฮู้ ไปหาตุ๊เจ้าตั้งจื้อ หาตั๋วอักขระพยัญชนะ เปิ้นบวกลบคูณหารดู มีเดชมีศรีหยังต่างๆ นะ ถ้าว่าตั๋วใดตี้มันเป๋นอักขระกินี เปิ้นก็บ่เอานะ มันจับตั๋วไหนนะ มันหิบ่มา มันก้าบ่ขึ้น เนี่ย เปิ้นจะหาตั๋วตี้มันมงคล เนี่ย เปิ้นจะว่าเกิดวันหยัง เปิ้นไล่วันนี่กั๋นเนาะ บ่าเดี่ยวนี้โต้ สังก็บ่ได้ไปปรึกษาใผ ใส่ไปเลย น้องแอนนี่ น้องแอนนา น้องก็อดซิลล่า เนี่ยนะ มันใส่กั๋นไปเลยดูเนาะ เดี๋ยวนี้กั๋นน้ำหน่อยเกิดมาแล้วก็กั๋นเป๋นหนานกั๋นว่า หนานก็อดซิลล่า นั้นเกี่ยวนั้นค่ำนี่มีกั๋นเนาะ พระบรมศาสดาก็เลยประทานจื้อเด็กชายผู้นี้ว่า เด็กชายศิวลี นี่ เด็กชายศิวลีนี่นะ ศรัทธา จ๋ำเดิมแต่เด็กชายตี้เกิดมาแล้วนี่นะ ศรัทธา บิดามารดาคือป้อแม่แนะนำหื้อปึงพระรัตนตรัย นี่ หื้อฮักษาศีลฮักษาธรรมเอกอะ เอาเด็กชายศิวลีนี่นะ จึงไปเป๋นเจ้าชายนะ คือเจ้าชายศิวลีเนี่ย จึงเป๋นเจ้าชายผู้ตี้เป๋นตั๋วอย่างในตาง ทำคุณงามความดี โอ้ เปิ้นทำคุณงามความดีเนาะ เมื่อว่าเด็กชายสีวลีนี่นะ เจริญวัยใหญ่หน้ากล้าบานขึ้นมา บิดามารดาก็นำไปฝาก ไปบวชในสำนักของพระบรมศาสดาเนาะโยมเนาะ นะ เมื่อว่าบวชแล้ว พระสีวลีก็ทำความเปียร บ่เมินบ่นานก็ได้บรรลุเป๋นพระอรหันตาว่ะ ดู ผู้ตี้ได้วิชชาสามนะ แล้วก็วิชชาหก ปฏิสัมภิทาสี่ นี่ เป๋นก๋ำลังของพระศาสนา ในก๋านสั่งสอนเวไนยสัตว์นะ พระสีวลีนี่บ่ว่าจะอยู่ตี้ไหนก็ต๋ามเต๊อะหลวงเอ๋ย จะไปตี้ไหนจุดใดก็ต๋าม ก็เป๋นตี้เหลื่อมใสศรัทธาของปวงชนประชาชนโดยเป๋นจ๋ำนวนมากนักนะ นะ บ่ว่าจะไปเป๋นผ้าสบงจีวรนะ น้ำอ้อยน้ำตาล ภัตตาหารต่างๆ ไทยทานต่างๆ นี่นะ ไหลมาเทมาว่ะ บุดู ต่างๆ นี่นะ เปิ้นว่าพระภิกษุตังหลายตี้อาศัยบารมีของต้าน ของพระสีวลีเนี่ย เป๋นจ๋ำนวนมากมาย เพราะว่าพระสีวลีนี่ เปิ้นว่าเป๋นผู้มากด้วยบารมีในก๋านตี้ว่าเปิ้นตานน่ะนะ กั๋นไปตางใดก็เปิ้นตาน ยื่นซองหยังหื้อกั๋นเนาะ เอาผ้าไตรจีวรตานหื้อ ข้าวน้ำโภชนาหารหื้อ แต่เมืองใดบ้านใดตี้กั้นอยากนี่นะ นิมนต์ไป นิมนต์พระสีวลีไป อย่างสมัยแต่ก่อนเนี่ย ศรัทธาญาติโยมตังหลาย ครูบาเจ้าศีลธรรมก็ดี ตี้เปิ้นกึ๊ดวัดสร้างวานะ เปิ้นจะมีสตางค์โดนะ เปิ้นไปนั่งนักว่ะ ศรัทธาของศรัทธาญาติโยมตี้โมนน่ะนะ กระเป๋าของตุ๊ลุงก็อยู่ตี้โยมนั่นแหละ ถ้าโยมตานตุ๊ลุงก็มีสตางค์เองอะเนาะ ครูบาเปิ้นไปนั่งนักนะ 3 วัน 7 วัน ไปแป๋งวัดแป๋งวา โอ้โห คลื่นมหาชนเนี่ย อย่างคลื่นสีขาวก็บ่เนาะ คลื่นทั่วไปอะ บ่ใจ้คลื่นสีขาว เปิ้นก็หลั่งไหลกั๋นมา เปิ้นว่าเปิ้นตาน เปิ้นเป๋นก๋อง เป๋นก๋อง เป๋นก๋องขี้เหยื่อว่ะ เปิ้นว่านะ สตางค์ตังนั้นเปิ้นก็บ่เอาสักอย่าง เปิ้นก็หื้อมอบหื้อคณะกรรมการ เอา อันนี้เอาซื้อปูน ซื้อเหล็ก ซื้อหิน ซื้อทราย เอาไปชำระ เอามันยามันหั้นน่ะ เปิ้นจะมีสตางค์นะ ศรัทธา แต่เปิ้นเป๋นเนื้อนาบุญ เปิ้นเป๋นตุนบุญน่ะ นะ เปิ้นเป๋นตุนบุญ กึ๊ดวัดสร้างวาเนี่ย ปุโต 200 กว่าวัดกั๋นก้า พระครูบาเจ้าศรีวิชัยนะ ไปเถิงตะโกงหงสาปู้นน่ะ นะ แล้วตุ๊ลุงทองเหมือนกั๋นนะ ตุ๊ลุงทอง ตุ๊จกนี่หั้นนะ เปิ้นก็ว่า ถ้าบุคคลใดสาธุเจ้าครูบาก็ดีนะ สาธุเจ้าก็ดี จะเจริญรอยต๋ามครูบาเจ้าศรีวิชัย ลองเอามือนี่นะ ตั้งเข้าตี้กระสอบข้าวสาร อี้ว่า ถ้าว่าตั้งลงไปซื่อ จักขึ้นมาก็ซื่อ อันนั้นนี่เป๋นครูบาได้ ถ้าตั้งลงไป กำคืดจักขึ้นมามันงอน้อย หวังเอาเม็ดข้าวสารติดมา เออ อันนั้นบ่ใจ้ครูบาเตื้อ นี่ลุงยังจ๋ำได้อยู่นะ ตุ๊ลุงทองเปิ้นว่าอี้นะ เถิงไหนอ่ะ หลังจากตี้ว่าพระภิกษุสามเณรตังหลายก็เปิงบารมีของพระสีวลีนะ เป๋นจ๋ำนวนมากมาย พระสีวลีจึงได้รับความก๋านยกย่องจากพระบรมศาสดาว่าเป๋นผู้เลิศกว่าภิกษุตังหลายในตางมีลาภมาก มีลาภสักการะมากมายนะ เมื่อจบพระธรรมเทศนา ฝูงชนตังหลายก็ต่างก็ได้ดวงต๋าหันธรรมนะ ได้บรรลุพระโสดาปัตติผลเป๋นจ๋ำนวนมากมาย ก็เลยขอจบเรื่องพระสีวลีเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ อันนี้มาเขียนไว้นะ จบลงไป ศรัทธา พระสีวลีเดินดง พระสีวลี ฉะนั้นนี่ญาติโยม พระสีวลีนี่ เอตทัคคะ เปิ้นนั่นเนี่ย เปิ้นเต๋มไปด้วยลาภสักการะเนาะ อันนี้ก็เล่าสู่จู้กั๋นฟังไปเป๋นตี้เรียบร้อยนะ พระสีวลี พูกตุ๊ลุงก็เซาะมาแถมเนี่ย มาเล่าสู่จู้กั๋นฟัง อย่างเปิ้นจะตอดกฐินเนี่ยก่ะเนาะ ตอดกฐินนี่ก็มีความหมายเหมือนกั๋นนะ โดยเฉพาะก็เรื่องกฐินนี่ก็เป๋นเรื่องของคณะสงฆ์ปู้นโด ตี้พระพุทธเจ้าเปิ้นพุทธานุญาตไว้ สังฆทานโด ตัง กฐินเนี่ยนะ เป๋นสังฆทาน เปิ้นก่อนนี่ผ้าเข็มนะ ศรัทธา เอาผ้าห่อศพก้า ผ้าป่าก้า เอามาหยิบมาหนาบมาปะ นะ จ๋นว่าติณบาลเศรษฐีเนี่ย ติณบาลเนี่ยเปิ้นเป๋นคนเกี่ยวหญ้าหื้อโคหื้องัวของต้านเศรษฐี เซาะหามาได้เปื้อใค่ตานแต๊เน่อนะ เอาผ้าไปซักสีสวีวันแล้วเอามาขายนะ นุ่งต๋อง ก็เลยได้ซื้อไหม ซื้อเข็มนะ ดูเอามาโลมกับเศรษฐี ปุโธ่ จุมปอแผ่นดินไหว เนี่ย ตานต๋ามเจตนาเนาะ ศรัทธาญาติโยมตังหลาย งานบุญกฐินบ่าเดี่ยวนี้ก่ำลังแผ่สะพัดนะ ก็ตานไป ศรัทธาญาติโยมตังหลาย บุญกฐินนี่มันหนักหนาปาป๋านนะ แล้วก็เปิ้นว่าปริศนาธรรมอำกำเนาะ ปริศนาธรรมของธงกฐินนี่นะ กฐินนี่จะมีธงอยู่สี่อย่างเนี่ย ธงจักเข้ ธงมัจฉา ธงตะขาบ ธงเต่าอะดูนะ เป๋นปริศนาธรรมของคนโบราณ เปิ้นว่าธงจักเข้นี่มีความหมายว่าอย่างใด เปิ้นว่าจักเข้นี่มันปากกว้าง ความโลภอะนะ โลภ ความโลภคนเฮานี่มันใจ้เปียงปอดูนะ มีนึ่งแล้วก็จะเอาแถมสองอะนะ เปิ้นผุยสตางค์ เปิ้นโปรยทาน เปิ้นเอาสตางค์เหรียญบาทใส่ เฮ้ มันยังเป๋นเหรียญ 10 เนาะอะ ก็เป๋นเหรียญ 10 เอา โอ้ ห้าเหรียญเฮาได้เหม่งกำแล้วเฮ้ย ปากมันกว้างเด้อ จักเข้เนี่ยเปิ้นเปรียบว่าเหมือนความโลภ แล้วข้อตี้สอง ตะขาบ ตะเข็บนี่เนาะ ตะขาบนี่ก็หมายถึงความโกรธ เพราะว่าพิษของ พิษตี้มันนั่นนี่นะ จะเข็บหื้อมันเกย มันคบกับตุ๊ลุงเกยแล้ว ปู๊ดโธ่ แม่เป๋นเจ้าเอ้ย ตุ๊ลุงเอ้ย พิษมันนะ ข้ามวันข้ามคืนกั๋นเน่อ แต่เดี๋ยวนี้ก่ำลังฮู้นะ เปิ้นเขียนไลน์มา เปิ้นบอกว่า ถ้าใผโดนจะเข็บคบอี้นะ ศรัทธา เปิ้นว่าเอามีดเอาหยังก็ดีไปกรีด กรีดกับหน่วยมันก๋วยสีเปา ฮู้จักอะ หน่วยมันก๋วยสีเปาอะหลวง มันก๋วยเตดนะกะ จาวยองเปิ้นว่ามันก๋วยสีเปาอะ นะ เอายางมันมาสมานแผลว่ะ มันไปแป้กั๋นอย่างใดบ่ฮู้ว่ะ มันถึงจะดูดพิษเนาะ มันถึงขึ้นว่ะ เออ ก็ยังบ่เกยลองสักกำเดียวนะ อันนี้มันจะแป้กั๋นอย่างใดบ่ฮู้เนาะ แต่ว่าจะเข็บคบนี่นะ ตะขาบคบเนี่ย คบสุมา คบตี๋นก็ดี ไปเอายางก๋วยสีเปาก็ดีนะ เอายางมาสมานแผลว่ะนะ เป๋นบอกสรรพคุณยาโดยนะหลวงเน่อ นะ เพราะว่าพิษมันแผดเผาเหมือนกับความโกรธนะ มันแผดเผาจิตใจ๋เน่อ ตะขาบนี่นะ เปิ้นถือว่าหมายความว่าความโกรธ แล้วก็ข้อตี้สาม นางมัจฉา นี่หมายถึงความหลง เนี่ย ความหลงเสน่ห์แห่งความงาม แห่งความงาม และตี้ชวนหลงใหล อันนี้ก็คือหมายความว่ามัจฉา มัจฉานี่หมายถึงความหลง สุดท้ายเต่านี่ดีเน่อ ข้อตี้สี่นี่เต่าหมายถึงสติว่ะ แน่ เต่านี่ดีนะ คือว่าก๋านระวังฮักษาอายตนะตังหก ดุจเต่าหดอวัยวะซ่อนอยู่ในกระดอง นี่ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เต่านี่มันหดหมดได้โน่ หมาโศกเป๊งโศกเต๊อะนะ เวลาหมาจะคบมันก็บ่ได้ มันจะหดโหหดตี๋นเข้าในอ่องปู้น หมาก็เยียะหยังมันบ่ได้ เต่านี่มันเป๋นสัตว์ตี้สะเทินน้ำสะเทินบกนะลูกนะ บกมันก็อยู่ได้ น้ำมันก็อยู่ได้ อันนี้เรียกว่าปริศนาเนาะ ปริศนาของก๋านตอดกฐินนะ จบลงไป ศรัทธาญาติโยมตังหลาย ปริศนาเนาะ ธงอันกฐินสี่ธง ก็เอามาเล่าสู่จู้กั๋นฟัง จบลงไปแถมบทนึ่ง อันนี้แถมบทเน่อ ศรัทธาเน่อ โอ้ นี่ก็เน็ตเหมือนกั๋นนะ เปิ้นว่ากำสั่งสอน กำสั่งเสีย โด สั่งสอนสั่งเสียเนี่ยหมายความว่าจาใด กำสั่งสอนบ่ทำยังปอได้ นี่ แต่กำสั่งเสียเนี่ยบ่ทำบ่ได้เน่อ นี่ พระพุทธองค์ทรงสั่งสอนธรรมเปื้อหื้อความป๊นตุ๊กข์ ผู้ใดประพฤติต๋ามกำสั่งสอนก็จะมีแต่ความสุขแล้วก็ป๊นตุ๊กข์อี้นะ ผู้ใดบ่ทำต๋ามก็ บ่ทำต๋ามกำสั่งสอนก็จะมีแต่ตุ๊กข์ใจ๋ไปต๋ามสภาพอี้นะ ก่อนสมเด็จ ก่อนตี้พระพุทธเจ้าของเฮาจะเสด็จดับขันธปรินิพพาน พระพุทธองค์ทรงสั่งเสียไว้ว่า ซึ่งพุทธบริษัทจ๋ำต้องใส่ใจ๋ เนี่ย ใส่ใจ๋มันสัง คือสั่งเสียหื้อภิกษุสงฆ์อยู่โดยความสมัครสมานสามัคคีธรรม สังฆสามัคคี อี้ดอก สั่งเสียหื้อพุทธบริษัทคุ้มครองพระพุทธศาสนา สั่งเสียหื้อเป๋นอยู่โดยความไม่ประมาท แล้วก็คำสั่งสอน บ่ใส่ใจ๋ธรรม บ่เป๋นหยัง แต่กำสั่งเสียนี่ก็บ่ทำได้อย่างใด ป้อแม่สั่งเสียก่อนต๋ายก้าเนี่ย โอ้ ผิต๋ายอี่แม่ ผิต๋ายอี่ป้อ เปิ้นสั่งไว้อี้นะ จะไปเหลือกำคนตี้เปิ้นต๋ายแล้ว หรือว่าไปเหลือกำผีต๋าย ครูบาอาจ๋ารย์เปิ้นสั่งเสียไว้ก่อนจาก เนี่ย พระพุทธเจ้าสั่งเสียไว้ก่อนปรินิพพานนี่นะเนาะ แล้วก็ต้องสำคัญแน่ๆ อย่าลืมคำสั่งเสีย นี่ คำสั่งเสียนี่สำคัญเน่อ ศรัทธาเนาะ นี่ จบไปแถมบทนึ่ง อันนี้แถมบทนึ่ง นี่ สองแรงสำเร็จ นี่ เปิ้นเป๋นจาใด โอ้ อันนี้มาจากพรสวรรค์ พรแสวงเน่อ พรสวรรค์แล้วก็พรแสวง เป๋นสองแฮงบวก เป๋นสองแฮงบวกตี้จะทำจีวิตหื้อเจริญรุ่งเรือง ถ้าว่าพรแสวงนี่แหละก็คือความขยันหมั่นเพียรในจาตินี้เน่อ และพรสวรรค์นี่แหละก็คือบารมีตี้สั่งสมในอดีตจาตินะ แสวงนะ พรแสวงทำหื้อคนเถิงฝั่งฝันนะ เถิงฝั่งฝันนะ แต่ว่าพรสวรรค์นี่เหรอ ทำหื้อคนโดดเด่น นี่ ทำหื้อคนโดดเด่น พรสวรรค์ พรสวรรค์มีก็ดี บ่มีก็ดี เพราะน้อยคนตี้จะมีเน่อ พรสวรรค์นี่นะ แล้วก็แต่ว่าพรแสวงนี่บ่มีบ่ได้ นี่ บ่มีบ่ได้ ทุกคนต้องมี เอโด พระพุทธองค์ตรัสสอนว่า วิริเยนะ ทุกขมัจเจติ บุคคลล่วงทุกข์ได้เพราะความเพียร ก็คือแสวงนั่นแหละนะ แสวงหา แสวงหาวิชาเอกอะ แสวงหาทรัพย์ ก็คือความเพียรทั้งหมดอะนะ แสวงหาความฮู้ ติดเนื้อติดโตนะ แสวงหาก๋ำลัง ออกก๋ำลังพ่องเอี้ยนะ คนตี้มีพรสวรรค์ หากบ่มีพรแสวง จะขาดแรงส่งหื้อเถิงฝั่งฝัน เข้าใจ๋ตรงกั๋นนะ นี่ จบลงไปในบทเน่อ นิ่มพอยาว แถมบทนึ่ง อันนี้แบบไหนดี อันนี้ฟังเน่อ อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ แบบไหนดี เปิ้นว่ามีเงินในกระเป๋าเป๋นของตนเอง กับรอขอเงินจากลูกหลานญาติมิตร แบบไหนดีกว่ากั๋น แล้วก็กำถามเดียวกั๋นคือ มีบุญได้สั่งสมกระทำไว้ด้วยตนเอง กับรอหื้อลูกหลานญาติมิตรทำบุญตานคุกเข่าหื้อ อี้นะ แบบไหนจะดีกว่ากั๋น อี้นะ เพราะว่าจะเป๋นเงินก็ดี บุญก็ดี เพราะว่าจะเป๋นเงินหรือว่าบุญก็ต๋ามนะ เปิ้นว่าสั่งสมไว้เป๋นของตนเองดีกว่า ย่อมดีกว่ารอขอเนี่ยจากคนอื่น อย่ารอขอเงิน ขอบุญจากใผ ควรสั่งสมไว้เป๋นของตนเองดีกว่า เออ เนี่ย ศรัทธาเปิ้นหมายความว่า หื้อเฮาเนี่ยทำโดยตนเองนะ แป๋งหนตางเฮาไปตางหน้า แป๋งของกิ๋นของตาน ปิณฑปาทะยัง เข้าห่อไว้ภายภพหน้าเนาะ แต่มารอว่า เออ คนนั้นจะตานหาก้า คนนี้จะตานหาก้า แม้แต่ลูกแต่หลานก็ต๋ามเต๊อะนะ ใหม่ๆ เขาก็จะตานหาอยู่ 3 วัน 7 วัน เนี่ยก็จะตานอยู่ เอาเข้า เอาเข้า เขาก็จะลืมละ เออ เขาก็จะลืมเฮาละ แต่บางคนนี่เปิ้นก็บ่ลืม ศรัทธานะ มีน้อยนักตี้เปิ้นจะลืมนี่ แต่เฮาก็ต้องทำไว้ ทำไว้หื้อกับตั๋วเฮา อย่างตุ๊ลุงไปตี้ไหนก็ต๋าม ไปตอดกฐินก็ต๋าม เปิ้นตานเป๋นปัน เฮาตานเป๋นร้อย ก็ถือว่าตานเนาะ นะ เพราะว่าเฮานี่มันเบ้น้อย หอยน้อยนี่ มันในฟ้าแมบนี่ ก็ตามไปตานไปหาแต่ได้นะ บ่ใจ้ว่าไปแล้วบ่ตานก็บ่ใจ้ ก็ไปตานอยู่ แต่มันตานบ่หนักเหมือนเปิ้นน่ะ บ่ใจ้ตุ๊หลงนี่ เป๋นตุ๊ลูกวัดอะ กันเปิ้นเป๋นลูกกุงบ่เนาะ กันเปิ้นหื้อไปก็ไป เปิ้นหื้ออยู่ก็อยู่ อันนี้นะ อันนี้ก็คือก๋านกิ๋นก๋านตานสะสมไว้เน่อ ศรัทธา บุญใผบุญมัน คนเฮา จะไปหวังลูกหวังหลานล้ำไป อันนี้หลวงพ่อทำใจนะ เปิ้นว่าเจื้อใด เปิ้นว่าหลวงพ่อทันใจ จะเปิ้นว่าทำใจ หลวงพ่อทันใจหรือจะสู้หลวงพ่อทำใจ เออ นี่ หลวงพ่อทันใจหรือจะสู้หลวงพ่อทำใจ เจ้าทันใจ เดี๋ยวนี้ทำใจนะ หลวงพ่อทันใจ ต้องอาศัยฤทธิ์ดลบันดาล นี่ หลวงพ่อทันใจนะ ต้องอาศัยฤทธิ์ดลบันดาล แต่หลวงพ่อทำใจนี่ ทำได้ด้วยตั๋วเองเดี๋ยวนี้ทันที นี่ หลวงพ่อทันใจอยู่ที่วัด หลวงพ่อทำใจอยู่ที่เรา เออ อยู่ตี้ใจ๋เฮาเนี่ยนะ หลวงพ่อ พกหลวงพ่อทำใจ ชีวิตปลอดภัยไร้ทุกข์ถึงสุขทันตา เต้าเข้าท่านะ เออ หนังสือนี่ก็ได้ฮับจากเมตตาบารมีธรรมเน่อ อาจ๋ารย์ท่านพระครูสิริปริยัตยานุศาสตร์เน่อ นะ หรือว่าท่านพระมหาดวงจันทร์ ไปทำบุญหยังกับเปิ้นแหมก่อนนะ ไปกับหลวงพ่อนะ เปิ้นก็มอบหมายหื้อมา ก็เป๋น โอ้ วัตถุดิบหนักเด้อนี่นะ ก็เอามาว่าวันต่อไปแถมเนาะ หลายอยู่ เนี่ย ศรัทธาญาติโยมเนาะ กุ้มไปเป๋นวันๆ ตุ๊ลุงก็บ่ใจ้มีผญาปัญญาอันใดนะ เอาของเปิ้นมาว่า เออ เอามาแก้ขัดแก้หยังไป เอ้า อันนี้ก็คือมนต์งานสันเหล้าแถมแล้ว เป๋นเจื้อใด มนต์งานสันเหล้านี่ก็ของอาจ๋ารย์บุญเพลิน ยาวิชัยนะ อาจ๋ารย์สอน มจร ลำพูนเหมือนกั๋นเนาะ เปิ้นเป๋นจ๋ารย์เป๋นโฆษกได้หมดนะ เกยโคงไม้ก็เปิ้นมาเดือนงานเมื่อวันปุ้น ตี้ไหนอะ ตี้บ้านปาง วัดบ้านปางกับป้อครูโอนก็ แมงสะปะนี่เป๋นหยัง แมงตี้เหม็นๆ ก็คือแมงแกง นี่ แมงแกงนี่เหม็นนะศรัทธา เดี๋ยวนี้หายเข็มแล้วเน่อ แมงตี้มีกลิ่นแฮงๆ ก็คือแมงดา บทแมงดานี่แปงนะ ก่อนนี่เปิ้นตั้งแมงดากั๋นเนาะ ยามเมื่อไฟฟ้าเข้าใหม่ๆ นะ ตั้งแมงดากั๋นนี่ มันได้ไปแมงจอดมัน เออ แมงตี้ยามฝนตกเนี่ยมันบินเข้ามาหาเนี่ยคือแมงเมาอะ เนี่ย แมงเมานี่ก็คือกับอึ่งนี่มันถูกกั๋นเนาะ แมงเมา อึ่งกัดแมงเมา แมลงเม่า แมงตี้เปิ้นกิ๋นกับเหล้าพุ้นโด กิ๋นกับไอ้อื้อวะ คือแมงจอนโขโด แมงจอน แล้วก็แมงตี้กิ๋นกับข้าวตอน ยามตอนก็คือแมงมัน เนี่ย แมงตี้เปิ้นอยู่ตวยกั๋น สูนอันนี่ก็คือแมงนุนวะ แมงตี้กิ๋นยอดดอกคูนก็คือผักอัน ผักดอกลมแล้งอะ แมงนุน แมงบุ่ง เนี่ย แล้วเปิ้นว่ากำ แมงตี้เปิ้นเอาจุนกั๋นคือแมงกว่าง โอ้ ศรัทธา กว่างนี่มันแจ่มหายดี โด่งโตเดียวนี่นะศรัทธา ของดีจากดอยหล่อเนี่ย เปิ้นว่า เฮ้ย เปิ้นงานวันนั้นน่ะ เปิ้นจุนกั๋นเนี่ยเป๋นแสนว่าหั้น จะเต้มเต้ม เดี๋ยว อบต. มาอู้ฟังนะ ก็โด่งโตเดียวนี่เนาะ จุนกั๋นนี่ ปวดตัวใส่เดิมพันกั๋นเป๋นแสน ระหว่างกว่างเมืองฝางกับกว่างเจียงฮายวะ อันใดจะเป๋นฝ่ายแดงฝ่ายน้ำเงินหมู่เนาะ เออ ก็โด่งโตเดียวนี่ก็เยียะว่ามีกาล้ำเลยเนาะ อย่างเปิ้นว่าเนี่ย ไก่ตี้มันจุนชนะกั๋นเนี่ย เปิ้นอู้กั๋นเป๋นโตไหนเป๋นหลายหมื่นนะเนาะ ศรัทธาเนาะ โอ้ ก็มากึ๊ดว่าก็ไข่แก่นเดียวนี่ ก็มันเยียะว่าแปงเลยเนาะ ว่าพอว่าเป๋น 50,000 60,000 ไว้น่ะ ดู โอ้ รถเครื่องได้กั้นแล้วกะ อันนี้เป๋นอัน ของมันแปง ของมัน มันก็มีเทศกาลมาแล้วเนาะ อย่างกวางเนี่ย มันมา ตังอาจ๋ารย์เน้นหลักเปิ้นบอกว่า คันออกวาสาแล้วเปิ้นป่อยแล้วดู ป่อยแล้ว ก่อนนี่มันนักกา ปะโต้ เก้าข้ามเนี่ย สะดาไปตางแพะนี่หรอ ปุ้มอะ ดำผึดำผือแลมานั้น เฮาเหลือก็กวางโซ้งแล้วน่ะ กั๋นไปสายกวางเปิ้นฮะ มันไม้โหกอะเนาะ หน่อไม้โหกน่ะ ความจริงเฮาไปสายออกมาก่อนแล้ว ก็เดี๋ยว พอเสี่ยวสับเข้าไปดู มากั๋นลุ่มๆ อะ เฮาก็กำมองกั๋น หินมองกั๋น ลูกกุงเนี่ยกะ กำมันสายก็เลือกๆ เอาโหเกิดระบบ เตียงโซหากั๋นนี่ เอาจุเขาหน่อย ก่อนนี่ว่ากวางนี่นักแต๊ก่ำ เดี๋ยวนี้มันใค่หาย เปิ้นเพาะเอาดู ตี้เปิ้นจุนกั๋นตึงมื้อตึงวันอะ เสียงพองก็ไปเอากวางอีสานเปิ้นมาอะเนาะ กวางเขมรก็มีว่ะดู เอี้ย ก็เลยมีคำขวัญ คำขวัญของดอยหล่อเปิ้นว่า วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเรื่องชื่อลือไกล กองใหญ่สืบสานประเพณี มันมีกวางไว้ในโตด้วยมันได้เนาะ ศรัทธา มีกวางไว้ในโต เนี่ย เป๋นคำขวัญเน่อ อันนี้นะ ตี้ตุ๊ลุงจังว่านะ มันจะว่า อันนี้เปิ้นแต่งกั๋นขึ้นมานะ คณะกรรมการเปิ้นแต่ง เปิ้นมีวัดพระธาตุดอยน้อยเป๋นเก๊า เป๋นคำขวัญของอำเภอดอยหล่อเนาะ เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน้อยเนาะ ก็จะไปลืมกั๋นเน่อ วันพุธนี่ก็เป๋นวันพระวันศีลแล้ว ศรัทธาญาติโยมตังหลาย ศีลยามแล้งก็จะไปว่าแล้งน้ำใจ๋ก็ไปเนาะ ไปวัดไปวา ซ้าข้าวจังหันกั๋น ตึงมื้อตึงวันนี่ก็กิ๋นกับศรัทธานาบุญ ตี้เปิ้นมาซ้าข้าวจังหัน ไปบิณฑบาตพ่องก้านี่ ก็ใส่บาตรกั๋นไป วันนี้เป๋นวันตี้ 28 เนาะ 29 วันพุธนี่ปู๊นตี้วัดพระธาตุม่อนจอมผอปู๊นนะ ตุ๊อุ้ย หลวงพ่อดอย หรือว่าพระครูปฏิภาณธรรมทิน เปิ้นก็จะมีงานประเพณีประจ๋ำปี๋ของเปิ้นนะ เปิ้นตั้งธรรมโหลง แต่ปี๋นี้เปิ้นเตสน์ธรรมพระเจ้าสิบจาติเน่อ ศรัทธาเนาะ เตสน์ธรรมพระเจ้าสิบจาติ ศรัทธาก็ได้ไปฟังกั๋นนะ ตี้วัดเจ็ดลิ้นนี่เปิ้นเตสน์ธรรมมหาจาติเวสสันดรชาดกเลยเน่อ 13 กัณฑ์เนี่ย เดือนยี่ปิงบ่ก็ไงเนาะ ต่อจากหั้นก็วันตี้ 31 เนาะ วันตี้ 25 ก่อน 25 ก็แล้ว วันละตู้ก็ 31 นี่วัดบรรพตสถิตเน่อ เปิ้นจะมีตอดกฐินเน่อ วัดของอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตลำปางปู๊นนะ และพร้อมกับต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นจะมีงานทอดกฐินตี้วัดเปิ้นเน่อ ฉะนั้นละแวกใก้เคียงตังใดตังใก้ตังไก๋ก็ดี ก็ไปโฮมกิ๋นโฮมตานโฮมทำบุญกั๋นนะ โฮมทำบุญกั๋น ใผจะไปเปิดโฮงตานก้ำสังฆาก็เจิญกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย ต่อจากหั้นก็วันตี้ 1 เนาะ วันตี้ 1 นี่ก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อ อำเภอดอยหล่อเฮานี่นะ อันโดยเมตตาธรรมอาจ๋ารย์ต้านพระอธิการจิตร อนาลโย พร้อมกับคณะศรัทธาสองหมู่บ้านกั๋นเน่อ พระธาตุดอยหล่อนี่นะ ปี๋นี้ก็ได้ฮับความเมตตาจากหลวงพ่อต้านพระครูพิสิทธิ์พิพิธการ หลวงพ่อเฮานี่เปิ้นก็บ่ละลืมวัดบ้านเกิด ก็มากู้ปี๋อะนะ หลวงพ่อก็จะนำปานำนายพลนายพัน เปิ้นจึง ลูกศิษย์ลูกหาเปิ้นน่ะ มาตานกั๋นเน่อ ในวันตี้ 1 นะ ศรัทธา แต่ต๋อนบ่ายเน่อ 3-4 โมงปู๊นเนาะนะ เพราะว่าเปิ้นไปตอดตังใต้ปู๊นมาก่อน ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธา วันตี้ 1 พฤศจิกานะ ตี้วัดพระธาตุดอยหล่อ แล้ววันตี้ 2 ก็มีหลายวัดเน่อ วันตี้ 2 พฤศจิกา ก็ตี้วัดใหม่มีโชคฮอมบุญของหลวงพ่อมานิต ถาวโร อันนี้เปิ้นมีสองอย่างก่อเน่อ ช่วงเจ๊านี่ก็จะมีก๋านตอดผ้าป่า หรือว่าตานตุนเงินพระสงฆ์จ๋ำนวน 19 รูป ช่วงบ่ายก็แถมห้ารูปก็ฮับกฐินแถมเนาะ ฮับกฐินแถม ตี้สำนัก ตี้วัดใหม่มีโชคฮอมบุญ หลวงพ่อมณิษฐาวโร ได้รับความอนุเคราะห์จากพลตำรวจเอกประจวบ วงศ์สุขเน่อ เปิ้นมาเป๋นประธานนะ ในวันตี้ 2 ตี้วัดหลวงพ่อมณิษฐ์เนาะ แล้วก็ในวันตี้ 1 แถมตี้นึ่งกั๋นเนาะ ตี้วัดสันขยอมเน่อ วัดสันขยอมก็ใก้ๆ กับวัดพระธาตุดอยน้อยเนี่ย ในเมตตาธรรมอาจารย์พระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาส แล้วก็ต้านอาจารย์อ๊อดนะ ป้อกำนันบุญทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้าน พร้อมด้วยคณะปี้น้องศรัทธาจากห้วยทัง ปากตางเจริญนะ วันตี้ 1 เน่อ ตี้วัดสันขยอม ต่อจากหั้นก็วันตี้ 1 แถมกฐิน กฐินสามัคคีตี้วัดหนองเหงเน่อ วัดหนองเหงก็ตั้งอยู่ตำบลสันติสุข ในเมตตาธรรมอาจารย์พระครูวรธรรมนาถเน่อ เจ้าคณะตำบลสันติสุข เจ้าวัดวัดหนองเหง โอ้ อันนี้คนจะนักเน่อ เต๋มวัดเน่อ แฟนคลับ FC เปิ้นจะมากั๋นนักกั๋นหลาย ปู๊นน่ะ แผวเมืองน่านปู๊นเน่อ เปิ้นจะมากั๋นนะ ไป ใผจะไปเปิดโฮงตานก็ไปเน่อ ตี้วัดหนองเหงวันตี้ 1 นะ อาจารย์พระครูเปิ้นจะสืบจะต๋าตวยนะ เปิ้นจะแจกพระศิวลีตวยเน่อ จะได้ขอสักอันเน่อ พระศิวลีนะ แล้วก็วันตี้ 4 นี่ พฤศจิกา ตี้วัดปู๊นเน่อ โสภณาราม วัดปู๊นน่ะ ห้วยงูในฝางปู๊นเน่อ วันตี้ 4 นะ ในเมตตาธรรมอาจารย์ต้านพระครูศรีรัตนคุณเนี่ยเนาะ วันตี้ 4 นี่เปิ้นก็จะแป๋งพระธาตุเจดีย์เนาะ แป๋งพระธาตุเจดีย์ อ้าว แล้วก็วันตี้ 5 เอาวันตี้ 3 ตี้ 4 ก่อนเนาะ พฤศจิกาก็มีก๋านตั้งธรรมโลงเนาะ เตียรธรรมมหาจาตุเวสสันดรชาดก 13 กัณฑ์ ตี้วัดศรีไซมูล กู่ลายมือเนาะ ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ ในเมตตาธรรมอาจารย์พระครูสิทธิกิตยาภรณ์ เปิ้นเป๋นเลขาเจ้าคณะอำเภอ และเป๋นรองเจ้าคณะตำบล และเป๋น ผอ. โฮงเฮียนโขงขาววิทยาตวยเนาะ วันตี้ 3 นั้นตอนเจ๊าก็จะมีก๋านทำบุญตักบาตรตานเขาวงกตนะ เตียรธรรมหนึ่งผูก แล้วก็ตอนแลงมา 3-4 โมงก็จะเตียรธรรมบริวารเนาะ ธรรมคาถาพัน คาปฐมคาถาพัน แล้วก็ธรรมมาปฐมมาลัย ต้นมาลัยป๋ายอะนะ แล้วต่อวันตี้ 4 นั้นก็คือฟังกั๋นตลอดวันเลยเนาะ วันตี้ 4 พฤศจิกาก็ฟังกั๋นตลอดวันตี้วัดไซมูล กู่ลายมือเนาะ ก็ปากั๋นไปนักหลายเนาะ ต่อจากหั้นก็วันตี้ 5 เนาะ วันตี้ 5 จะไปยกยอดฉัตรพระธาตุเจดีย์องค์ใหญ่ดวงใหญ่เนาะ ตี้วัดใหม่หนองหอยเนาะ วัดใหม่หนองหอยก็วันตี้ 5 วันเดือนยี่เป็งพอดีเนาะ เปิ้นจะยกยอดฉัตรเจดีย์นะ ของในเมตตาธรรมอาจารย์พระครูสังวรยติกิจเนาะ เจ้าวัดวัดใหม่หนองหอยเนาะ แล้วก็ดูเหมือนว่าวันตี้ 2 พฤศจิกาก็ตี้วัดไซมูลตวยเนาะ ตำบลแม่ก้า ในเมตตาธรรมหลวงป้อพระครูสังวรศิลาภิรักษ์นะ เปิ้นจะมีกฐินตวย วันตี้ 1 ธันวา เปิ้นจะเป๊กตุ๊เจ้านะ ใผจะไปเป๋นตุ๊ก็ไปเนาะ ใผจะเป๋นตลอดก็ได้วะ อาจารย์พระครูว่านะ วันตี้ 1 ธันวาปู๊นนะ ไปเป๋นอันตุ๊เจ้าตวยกั๋น ไปบวชเป๋นตุ๊เจ้า แต่เณรเปิ้นว่านะ แล้วก็ตี้นี่ทำวันนึ่งเหรอ ในวันตี้ 2 ก็ตี้วัด ทอดกฐินสามัคคีวัดศรีประดิษฐ์ วัดศรีประดิษฐ์ป่าคาเนี่ย ดอยสะเก็ดปู๊นนะ เปิ้นแป๋งวิหารเนาะนี่นะ วัดศรีประดิษฐ์ป่าคาปู๊น อำเภอดอยสะเก็ด เปิ้นจะมีทอดกฐินสามัคคีวันตี้ 2 พฤศจิกาเหมือนกั๋นเนาะ 2 พฤศจิกาเหมือนกั๋นนะ ก็ไปกิ๋นไปตานกั๋น แล้วก็วันตี้ 2 เหมือนกั๋นเนาะ ศรัทธา วันตี้ 2 พฤศจิกาเหมือนกั๋นเนาะ มีหลายเนาะ ก็เปิ้นจะมีทอดกฐินตี้วัดป่าปีร้าง วัดป่าปีร้าง อันนี้ก็วงเล็บพระเจ้าอมรินทร์เนาะ ตำบลสบแม่ขา อำเภอหางดงเนาะ จังหวัดเจียงใหม่ เวลาบ่าย 2 โมง ตอนบ่ายเนาะ เปิดสมทบทุนในก๋านปฏิสังขรณ์ วัดตี้เปิ้นทรุดโทรมไปนะ ประธานก็คือคุณสมบัติ มณีรัตน์เนาะ เป๋นประธานนะ คณะ แล้วก็ชมรม 60 ผู้ใหญ่ ชมรมสกายร่วมใจไปกั๋นเนาะนะ ต้านประธานขุนแผนสกาย 1 ฝากประกาศมาเนาะ ศรัทธา แถมวัดนึ่ง วันตี้ 1 พฤศจิกา ก็กฐินตี้วัดไร่พัฒนารามเนาะ วัดไร่พัฒนาราม หนองผำ ก็คือเมตตาธรรมอาจารย์พระครูวิจารณ์ธรรมทัศน์เนาะ เจ้าคณะตำบลดอยหล่อเขต 3 นะครับเนาะ เปิ้นจะมีทีมงานพีเอสซาวด์ไปจ้วยงานตวยนะ แถมงานนึ่งนี่ก็ตี้วัดอันนี้เนาะ ตี้วัดห้วยอ้อกั๋นเนี่ยเนาะ วันตี้ 2 พฤศจิกาเหมือนกั๋นเนาะ วันตี้ 2 พฤศจิกา เปิ้นจะมีทอดกฐินสามัคคีตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง บูรณวิหารเนาะ โดยต้านดอกเตอร์ประพันธ์ แก้วเก๋ ลุงใจ๋ เปิ้นจะนำทีมมิตรรักแฟนเพลงการันตีไปร่วมกิ๋นร่วมตานตวยกั๋นเนาะ พระอธิการบุญนักนะ วรปัญโญ เจ้าอาวาสฝากประกาศมาเนาะ แล้วก็ ดูเหมือนวันตี้ 3 นะ พฤศจิกา ตี้ทอดกฐินตี้พุทธมณฑลจังหวัดเชียงใหม่นะ ว่านี่ก็ปอตานโทรมาถามกำ ปอตานโทรมาถามกำ อันนี้วันตี้ 3 พฤศจิกาก็เนาะ วัดดอนชัย วัดดอนชัย งานกฐินเหมือนกั๋นเนาะ แม่นวลสิริ ฝากประกาศมาเนาะ วันตี้ 3 นี่นะเนาะ เอาละ จบแล้ว โอ้ แต่ล้ำเวลากั๋นนะ มันได้เปิดมือถือนะ ซ้ำได้ต่อยตวยกั๋นน่ะ มันจะได้เปิดมือถือกั๋นเนาะ อ่ะ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญ ความจริงนี่กฐินนี่มีกู้ตี้อะ มีกู้ปี๋ มีกู้วัดอะเนาะ ศรัทธา เปิ้นก็จะมีก๋านตอดกฐินตึกวันตี้ 5 เนาะ วันตี้ 5 พฤศจิกา เป๋นวันเดือนยี่เป็งก็จะจบไป จะแล้วไปนะ ฉะนั้นก็คณะศรัทธาใก้ตี้ไหนก็ไปตี้หั้นเต๊อะเนาะ เปิ้นฮอมก็โตฮอม ฮอมนักฮอมหน้อยก็บ่เป๋นหยังแหละ เอาแฮงก๋ายแฮงใจ๋ไปจ้วยเปิ้น งานบุญกฐินก็อย่างตี้ว่าน่ะเนาะ มันเป๋นบุญใหญ่ เขาเป๋นสังฆทานเนาะ ผ้ากฐินทานกับทั้งพระอานิสังสบริวารทั้งปวงนี้ อ้าว เดี๋ยวก่อนเน้อ เปิดมือถือก่อน จะตักกั๋นตังหลายเสียก่อนนี่นะ ศรัทธา จบจากตุ๊ลุงแล้วก็ฟังรายการธรรมาภิวัฒน์เน้อ พระอาจารย์สาธิต ธีระปัญโญ เปิ้นก็จะมาเข้ารายการต่อจากตุ๊ลุงเนี่ยนะ เนาะ ต่อจากตุ๊ลุง วันนี้เป๋นวันอังคารนะเนาะ ลืมเปิดไว้นะ แต่มันจะจ้าหน่อยนะ มือถือตุ๊ลุง แล้วก็ในแหมบึด แหมบึดตอนบ่ายก็ฟังพระอาจารย์เน้นหลักอะเนาะ พระอาจารย์เน้นหลักก็จะเข้ารายการ โอ้ เปิ้นเตสน์ธรรมมาทีเนี่ย โอ้ย เสียงอย่างน้ำไหลเนาะ เสียงบ่มีตกเลยนะ กลุ่มคลื่นสีขาว 155 เนี่ย แล้วก็มี เนาะ แล้วมันก่ำลังเข้ามานี่เนาะ แล้วก็มีดอยน้อยพัฒนา หนองหานสันทราย แม่หลวงสุมาลังกาพิน จากป่าห่า เมืองจี อุ้ยสาวคุ้มตะวัน จากเมืองหวะ ไอ้กั๋นเนาะ หรือว่าหลวงเหนือสันปัด ดอยสะเก็ด และอันนี้โยมยุพิน หอมมาลา ปี้น้อยก็ฟังจากบ้านแม่โยก ยายซิวเขา แล้วก็ร้านพัฒนัน โยมพัฒนัน วิจิตรไพศาล ก็ฟังอยู่ แล้วก็มีแม่ครูธัญญา ทองอิ่ม จาก กศน. ตวยบุญส่งจากลำปาง ไหว้สาครับ ชมรมสกาย 68 แล้วก็เทพารักษ์ โอ้ ปริญญาเอกวัดราช ท่านมหาประสิทธิ์เน้อ ไหว้สานะครับเน้อ พระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ไหว้สานะครับเน้อ โยมกนกพิช ชัยนา จากบ้านห้วยงูในนะ ฟังอยู่ และแม่สิริทิพย์ บุญเลิศ จากกรุงเทพฯ จบศรัทธา เอาละ ต๋อนนี้ไปก็จะแบ่งปันเวลาศรัทธาได้โทรกั๋นเข้ามาเน่อ เบอร์ 0899556506 เนี่ย ก็ลองโทรกั๋นมาทักทาย หรือว่ามาแจ้งผลก๋านฮับฟัง ศรัทธาก็ฟังกั๋นไป หลายๆ ตี้ หลายๆ ตาง เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อยว่าจะอู้เข้าหำแล้วเนาะ เห็นแล้วฮู้ว่าไปอู้ตี้ไหนเนี่ยเจ้า ขออนุญาตเนาะเจ้า หน้าตี้ย่อมๆ 25 ตุลา น้ำตารินไหล โตประเทศไทยฮ้องไห้กั๋นเจ้า ได้หันข่าวแล้วปากั๋นโศกเศร้า ตึงวันค่ำเจ้าแลนา พระพันปีหลวงจากเฮาไปกา ไปสู่จั๊นฟ้าคาลัยแล้วเจ้า สมเด็จป้อเฮายังรออยู่เฝ้า ตึงวันค่ำเจ้าอยู่บนสวรรค์ ไปอยู่ตวยกั๋นจวบชั่วนิรันดร์ อยู่บนสวรรค์จั๊นพรหม คนไทยตึงโลกโศกเศร้าขื่นขม ฮ้องไห้ระงมอาลัยกั๋นเจ้า สวดมนต์กั๋นไหว้ป้อแม่แก่เฒ่า อุทิศไปเจ้าหื้อพระชนนี ไว้ตุ๊กข์กั๋นเจ้าเวลา 1 ปี๋ ต๋ามประเพณีไว้อาลัยเจ้า เจ้า ไหว้สาเจ้า อ้าว 0899556506 หลวงพ่อกฤษตะกี้ซ่อนมา อ้าว เข้ามาใหม่เน่อ เข้ามาใหม่ อ่ะ วันนี้สายห่างเหมือนกั๋นเน่อ เป๋นหยังเนาะ ก็เดี๋ยวก็โทรหาพระอาจ๋ารย์สาธิตนะ เอาแถมสายนี่ อ่ะ โอ้ ไหว้สาครับ หลวงพ่อกฤษ ครับ โอ้ สาระดีนะอาจ๋ารย์นะ ศิวลีได้ยอดเยี่ยมเลย แม่นอะ พระศิวลี เดินดง เริ่มหนาวนะ เย็น แล้วนะ น่ะ เริ่มหนาวมาแล้ว ครับ นมัสการครับ ครับ ไหว้สาหลวงพ่อ หลวงพ่อกฤษเน่อ หลายปางเฟิ่งปู้นน่ะ เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดอะ ครับผม ฟังอยู่นะครับ ป้อถนัดนี่โขงเป้าอะเนาะ ครับผม เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตลอดนะครับ แม่เหลียงเปิ้นต้อนขึ้นตึงบ่ได้นะครับ นั่นน่ะ เมื่อนั้นเพราะว่าเปิ้นไลฟ์ผ่อ ไลฟ์ฟังอะ แดนดินถิ่นล้านนาก็ฟังได้เอ้ยโล เดี๋ยว แล้วป้อถนัดฟังคืนไหนเนี่ย คืนไหนเนี่ย ผม โอ้โห ตี้มันออก คืน มันจับตี้ไหนก็ฟังหั้นน่ะกั๋นเนาะ ครับผม เอาปูนขาวขีดไว้เน่อ ครับผม เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดนะครับ ขอบคุณเน่อ อันนี้สายใต้ ป้อถนัดเน่อ อันนี้โขงเป้าหมู่ 4 เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ยอิน เสมิง ฟังแดนดินถิ่นล้านนาเน่อ ชัดเจนดีเนาะ เจ้า ชัดเจน มาเดี๋ยวได้ยินแล้ว สาธุ เมื่อคืนนี้ฟัง ไม่วางเรดิโอเนาะ ว่าเจ้าได้ฟังแดนดินถิ่นล้านนาเจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุเน่อ เจริญปอน เจริญปอน ไหว้สา ไหว้สา อันนี้จอมยุทธอะ ครับ ชัดเจนดีเนาะ ชัดเจนดี ผมพอมานิดมาวะเนี่ย อันนี้ก็ฮอมไปปู้นละ ฮอมไป ไอ้ธนาคารออมสินก่ะ ดีแล้วก่ะ ธนาคารออมสินฮอมไปปู้นละ เพราะอันวันตี้ 29 นี่ก็วัดลำจางก็จะมีอะ ลำจางเนาะ ลำจางก็จะมี แล้วก็บัดเดี๋ยวนี้มันมีกู้ตี้เนาะ มีกู้ตี้ แต่ว่าก็ลองเตื้อ แต่ว่าก็วัดลองเตื้อ วัดก่อนนั้นก็วัดชัยมงคลวังมุย มีกู้ตี้อะ อีดีอ่านนักๆ เน่อ สา สา ไหว้สา ธุ นี่ จอมยุทธ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ตางใด ลำปางเจ้า ลำปาง อ๋อ ชัดเจนดีเนาะ เจ้า ลำปางเปิ้นงด เปิ้นไหว้ทุกข์ เจ้า เจ้า ยินดีเน่อแม่เน่อ สาธุ เจ้า ตางลำปางนี่บ่ได้ยินเนาะ เปิ้นไหว้ทุกข์ เปิ้นยุติเสียงไว้นะ อ้าว ศรัทธาญาติโยม ตุ๊ลุงก็ นำรายก๋านจากลาศรัทธาไปก่อนเนาะ เตื้อหน้าก็มาฟังกั๋นใหม่ จบเวลาปอดีก็ขอขอบคุณสถานีกู้คืนตวย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคเป๋นใจ๋เหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ